อำเภอเชียงยืน จังหวัดมหาสารคาม มาเด้อยายเด้อ ของยายเฒ่า แม่นหยังคือฮ้องแข่งข่อยแท้ ทุติโย ธัมมัสสาสะเน นิสสินนัง สมมุติชามิ องค์ที่สอง อีแม่ องค์นี้องค์มาใหม่ดอก อีพ่ออีแม่ พระอาจารย์ชายชาญ มูลมณี หรือพระอาจารย์ชัยชาญ หน่อน้ำบุญเด้อ อีพ่ออีแม่เด้อ สำนักพักพิงเพิ่นอยู่ไส วัดดาวเรือง บ้านดอนหัน ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น มื้อนี้รับตำแหน่งแห่งหน้าที่ใดว่าซั่นติยาย ให้เพิ่นรับตำแหน่งแห่งหน้าที่ของนายมโนผู้ที่เป็นลูกชายเด้อ อีพ่ออีแม่เด้อ บัดนี้หันมาผู้มีปัญญาหน่อยถอยปัญญาลง ปลงปัญญาไว้คืออาตมาภาพ พระอาจารย์แก่นเพชร โสภณเมธี สำนักพักพิงอยู่วัดดาวเรือง บ้านดอนหัน ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น มื้อนี้สิรับตำแหน่งแห่งหน้าที่ของนางสาวที่ชื่อว่ากรรณิกาเด้อยาย มื้อนี้กรรณิกาเด้อยายเด้อ ก็ใส่ให้มันทั่วถึงตั๊วเนาะ ใส่ให้มันครบสามธรรมาส คันใส่ธรรมาสเดียวก็สิถืกตัวเดียวซะเลย เลขก็ได้ อาตมาภาพรับตำแหน่งแห่งหน้าที่หญิงสาวที่ชื่อว่ากรรณิกาเด้อยายเด้อ เอาละ ตัสมาสาธโว การฟังเทศน์ฟังธรรมตั้งแต่สามธรรมาสขึ้นไปเป็นเรื่องเป็นราวนี้ ขอให้ญาติโยมจงสดับรับฟัง ดังพระคุณเจ้าผู้ได้รับแล้วหน้าที่ของตนสืบต่อไป ด้วยสัจจะเคารพคารวะในธรรมะเป็นอันดีเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อ้าว แม่ใหญ่ บัดนี้เอามือลงเด้อ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งหน้าที่ของนายมานพ จะได้ดำเนินตามบุพประโยคของตนสืบต่อไปดังใจความว่า อตีตกาเล ในกาลอันนานมาแล้ว สมัยที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ยังไม่ได้เสด็จขึ้นอุบัติในโลกในเมืองปาราณสี ยังมีชายคนหนึ่งมีชื่อว่านายมานพ ทำหน้าที่เลี้ยงมารดา ส่วนบิดาได้ตายจากไปนานแล้ว ฝ่ายมารดานั้นได้ตาบอดทั้งสองข้าง ไม่มีทางจะรักษาให้หายได้ การเลี้ยงมารดานั้นแม้จะเมื่อยสักเท่าไรเขาก็ไม่บ่น ทำหน้าที่ของบุตรให้สมบูรณ์ตลอดมา เพื่อทดแทนบุญคุณของมารดาที่ท่านเลี้ยงเขามาจนเติบใหญ่ ทั้งเขาและมารดาก็สุขสบายไม่อาทร ก็มีนักกาลครั้งนั้น บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของผู้เป็นมารดา มีชื่อว่าตุลุนีสามาตา ฝ่ายว่ามารดาของนายมานพเมื่อประสบชะตากรรมตามืดดำมองไม่เห็นหน ก็สู้ทนรอวันตาย มีลูกชายคนเดียวเป็นที่พึ่ง เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่งก่อนจะเข้าหลับเข้านอน ผู้เป็นมารดาจึงอยากจะฝากฝีฝากไข้ให้ลูกกับลูกชายของตน จึงนิพนธ์ออกไปว่า หล่าเอ้ย ครับแม่ นอนไปน้อ มานพ ครับ ว่าจั่งใดแม่ ยังบ่ทันนอนก็หยับมานี่นี่ล่ะ แม่มีเรื่องสิถาม แม่มีเรื่องสิเว้านำเด้คำเอ้ย อันแม่ก่อนสิว่าหยังก็ย่างไปเปิดประตูห้องน้ำให้ผมก่อนนี่ ห้องน้ำมันล็อกผมไว้ว่ากันเด้อ เก็บมันขึ้นมาหาแม่บ่ทันตั๊วว่ากัน ทำไมถึงล็อกไว้ล่ะหั่น จักละก่อนอยู่ข้างหน้ามันล็อกเองแม่ โอ้ย ไปปรับปรุงใหม่เด้อ เจ้าภาพเขาบ่กล้าเข้า คันว่าจั่งซั้น ก็ย้านมันล็อกเจ้าของไว้ หล่าคำเอ้ย แม่นี่ก็เฒ่าแก่แล้ว แฮงอ่อนกำลังลด เฒ่าก็บ่เฒ่าธรรมดา ซ้ำมีหนำมาตาบอด เลือลมบัดจอดตามาบอดบัดเฒ่า เลยใจน้อยจ่อยมโน คันเอาเมียแล้ว ก็อย่าสาเชื่อฟังแต่ความเมีย ให้เชื่อทั้งสองกำสองฝ่าย คำว่าเมียกับแม่นี่ ความฮักเมียแม่ก็รู้จัก เจ้าอย่าดักอึ้งฝ่ายเดียว ให้ความฮักของแม่กับความฮักของเมีย มันก็ต่างกัน เจ้าอย่าถิ่มแม่เด้อหล่า ยามมีครอบมีครัวซั้นดอก แม่ย้านเจ้าถิ่มเจ้าป๋าแม่ซั้นดอกคำเอ้ย โอ้ เว้าจั่งว่า ว่าจั่งเว้านี่ แม่ย้านมานพถิ่มมานพปะแม่ว่าซั้นติ อันซุมื้อที่ผ่านมา มานพก็เบิ่งก็แยงแม่อยู่ซุมื้อนี่ล่ะ ยังบ่เชื่ออกเชื่อใจหยังน้อแม่ บ่เสียปานใดแหละ ในโลกทุกมื้อนี้บ่คือคนตั้งแต่คราวหลัง เบิ่งเป็นหยังหลานน้อยอยู่นี่อ้วนๆ ต้อยบ่ได้ที่ฮ้องแก๊กอยู่นี่ ต้อยเบิ่งดูแม่เย เอาเบิ่งบ่ายเบิ่งอยู่ คันบ่ฮ้องโลดนี่ เอาฮ้องดูล่ะ เป็นซั่นเนี่ย อยากว่าอีหยังบ่ หล่าเอ้ย ให้คำมั่นสัญญากับแม่ได้บ่ ว่าสิบ่ถิ่มคนเฒ่าคือจั่งแม่ ว่าสิบ่ปาคนตาบอดคือจั่งแม่ อย่าสะเฮ็ดตายถิ่มตายแห้งไว้คือดังบักแฟงเด้อลูกเอ้ย แม่เฒ่าแก่แล้ว คันถิ่มคันปาแม่ก็ส่ำหมาตัวหนึ่งพุ้นเด้ลูก อาศัยเจ้าคู่อย่างคู่แนว ตาก็แม่นเจ้า ขาก็แม่นเจ้า มือก็แม่นเจ้า อีกกายร่างได้เคียงกาย ขอเพิ่งลูกชายนายมานพอย่าเที่ยวเกเรดื้อเด้อลูก ครับแม่ เอา ว่าจั่งว่าอยู่นี่ ความในอกในใจเจ้ามีบ่ล่ะแม่ เจ้าอัดอั้นตันใจส่วนใด เว้าสู่มานพฟังได้บ่แม่ บัดนี้แม่สิเว้าความในใจสู่ฟังเด้อหล่าเด้อ แม่จะพูดสู่ฟังนะ ครับ ผมนั่งฟังข้างๆ นี่ล่ะแม่ ไปทันไหมบ่ อย่าหัวแม่ล่ะ คันปวดขาก็นั่งขัดสมาธิได้เด้ เหยียดขาก็ได้เด้ บ่ว่ากันเด้นั่น ขออย่างเดียว อย่าเหยียดมาทางพระเด้อ ก็สิว่าจั่งซี้ คันเหยียดมาทางพระนี่มัน เบิ่งเลยตีนบ่เป็นแหม ตีนแตกนี่ยังเบิ่งบ่เป็นแฮง เบิ่งเป็นแต่ลายมือเด้อ เหยียดได้อยู่ คันว่าเหยียดได้ เหยียดได้ บัดสิใส่กระดูกสูให้กูทดสอบเบิ่งกันนะ บัดสิเหยียดขาได้บัด เหยียดขาออกไปแล้วไปก่ายหมู่นั่นแหม ก่ายหมู่ทะเลอ แล้วบ่รักษาหน้าที่เจ้าของ อย่าเฮ็ดเด้ บ้านเมืองเขาสิซาสิลือเด้ เอาฟัง แม่ใหญ่ตาบอดที่เว้าสู่ฟัง แม่ใหญ่บาดนี้ อันนี้มาดคอเด้อ คนตาบอดมาดคอ ก็สิเคยแหน่อยู่ติเนาะ ผู้นั่งใต้ฮ่มไม้ ลมพัดโวๆ อยู่พุ้น ผู้อยู่เต็นท์นี่ติล่ะ โอ้ย เบิ่งพัดลมเพิ่นนี่ เอามือวีเอาก็ยังแฮงกว่านั้น บัดนี้ พุ้นน่ะ ขนาดบัดนี้ซื่อๆ เด้เนี่ย แม่หยังเจ้าหัวขวัญ แสดงว่าเจ้าว่าข่อยคนตาบอดเว้าใหญ่เด้เนี่ย ข่อยรู้จัก ตามไต่เต้าเข้าในเรื่องละเดียงสาร เจ้าหลานจันทร์ประจวบ นอนาบุญนำนิทานมาก้าวเกียง กันไขอ้าง มันเป็นคนบุตรสวย ปัญญาต่อยเต็มแล้ว เต็มแม่ใหญ่ โอ้ย บทเทศน์เรื่องแม่นการแสดง หรือแต่งเองคิดขึ้นนักเป็นเรื่องตั้งแต่นั้นนะ บทแม่นเรื่องตามพื้นบ้าน แต่เป็นเรื่องธรรมบุตร เป็นคำสอนศาสดาตถาคตกันภาคพันและนะไป กันละเสนำไว้ในนิทานลูกสะใภ้หาเรื่องขากไม่ยาก เทศน์เรื่องบุปกมคันละพระสาวกกันไฟใส่ บรรยายขอให้ท่านเห็น ฉันสิบอกเอานี้ สำเนียงผากันคำจายาย เป็นมารดาในมนุษย์ อยากเที่ยวกี่บอกลูกชายให้ไม่พึ่ง ยามเมื่อถึงคุณสาปานไฟเผา เนาะโจทย์จี แม่ใหญ่เอ้ย ชื่อว่าตาเคยดี กลับมาบอดจอดจ่อย ลดใจหน่อยจ่อยเด้อไทยนะ โอ้ย ขึ้นมาทุกข์ยากหาย อาการครบ 32 ตามีมอง หูมีฟัง ปากดังกันมีไว้ สิ่งใดๆ บ่บกพร่อง กับพาทนไปตามวัง เดี๋ยวนี้มองบ่เห็นทอง มันหลุดมืดเป็ดด้าน หลอดแสนเศร้าเก่ามัดนุ่มนะ มาหนวกขาของเมียกะแม่นเจ้า ตาของเมียกะแม่นเจ้า กายของเมียกะใส่เจ้า อีกใกล้ล่างและกิ่งกาย คืนลวกให้ในมือนบ อย่าเที่ยวเกเรดื้อ เมียมีมือก็จริงนะ เมียมีแขน เมียมีขา จริงนะ จริงอยู่ แต่ว่าดูคือสองตาบอดเบื้อง แม่นมองได้กะซ้ำมองนะ โอ้ย มีตั้งแต่อยากพ้อง พอได้เกรงถึงความทุกข์ พอระบายความอุก แต่ละคราวยามกุมนะ คิดเห็นเขาตาดีละ ไปทางใดก็ไป โอ้ย สิไปใสมาใสกะบอกเครื่องบอกห่อน เป็นผ้าหาวกะซื่นใจ เดี๋ยวนี้เหตุบ่ได้ มันเป็นมวลโตปัดทุกข์มีไงเอ้ย บ้านเป็นสุขโตกัดเหงาอังวาลายกคือบ้านนะ เนี่ยลัดเนิกบ่รันเก่ง แห่งแห่งไปแห่งโศก มาเรือลมบัดจอด ตามาบอดบัดเจเฒ่าหลอดจริงเทกันอีหลี จังว่าทุกมื้อนี้กลัวว่ายัวรอวันตาย นายสังขาร นายคิดกันคิดมาแห่งใจหน่อย จังแม่นกำยังไข่ปางลางแต่ครั้งก่อน ยังได้ทุกข์เดือดร้อน ฮ้อนอังกะใจ เอวัง หยุด หยุด หันพักไว้ ตื่นอีกสนิทกระได เอวังหยุดขันพักไว้ วันความโศกย้ายขัดล้าง ตุลุนี้มันนาสิพักเศร้าเนาะเอาไว้ จังว่าขิง โอ้ย ขิงใบแห้ง ฝนตกมาเฮ็ด ยังมีออกหากินตา คอยเอ่ยนอนน้ำตาไหล อาบอยู่สุดมือ บ่มีได้ แม่นหงเย็นกำเอ่ยเวียน โอ้ เด้อ น้อมเด้อ กูด่า ขนาดบ่ทันได้แถมสัมภาษณ์จักบาทกะเสียงดีปานนี้ เฮ้ย อย่ามาหลอกกับคนตาบอดนะจ๊ะ อย่าว่าข่อยคุยไงเด้อ ข่อยเว้านำได้ถอ มานพเอ้ย คำจะเว้ามื้อนี้มื้ออื่นอย่าลืมเลือนเด้อคำเด้อ บุญเจ้าเพียรมันดาลให้ซอยสู้บ่จนให้ผู้ใดเลี้ยงพ่อเลี้ยงแม่ อุปถัมภ์อุปถากผู้เฒ่า ไปไสมาไสกะขาดกะแคล้ว ปลอดตลอดปลอดภัยทุกอย่างทุกแนว บ่พอมางกลางบ่พอมีก็มีแต่ลูก อย่าถิ่มแม่เด้อหล่า ครับ แม่ โอ้ย ความในอกในใจของเจ้านี่เนาะ เอา มานพก็พอเข้าใจแล้วละ ก็จั่งซั่น มานพสิให้คำมั่นสัญญาเจ้าเด้อแม่เด้อ เอาให้คำมั่นสัญญาโดล่ะลูก ลูกเอ้ย ถ้าว่าแล้วก็ต้องเฮ็ดนำได้เด้ล่ะ อย่าเฮ็ดเล่มล้มแบบเป่าๆ เด้อหล่าเด้อ สิมาเฮ็ดแบบลมพัดตึงจั่งซี้แล้วก็แล้วไปเลย บ่ได้เด้ เอา ฟังเด้อแม่เด้อ โอเค เมื่อหาดนั้นนะ มานพน้อยได้ก้อยภาคคำตะแหลง แปลงสุนทรโวหารต่อแม่กิ้งไก่สี เอาศักดิ์ศรีเป็นที่ตั้ง เอาความจริงเป็นเนื้อตอน เอาความแน่ความนอน สัจจังเวเป็นผูกนิ่มปูพื้นให้แม่ฮ้อง เอาแม่นว่าแสนลมปาก หรือว่าร้อยหมื่นห้อง แต่ยังขาดดอกความสัตย์ เป็นอาบัติดอกติดตน แม่นบนไปก็เสียลิ้น ขาดสัตย์ศีลขาดความมั่น บ่มีวันโลกสิเชื่อ เกลือรักษาความเค็ม เผ็ดรักษาพริกไว้ สัญญาให้แม่พระคุณ แม่เอ๋ยเจ้าอย่าวุ่น ขอให้อุ่นกระใจหมาย ลูกบ่ทันดอกได้ตาย แม่อย่าไปน้องหวนคิดว่าสิวางดอกหมางเว้น หลงไหลเซ็นสัญญาไว้ในดวงใจ บ่ลืมลาย ถึงว่าลูกนี้ตาย ถ้าวิญญาณซอยแม่ได้ยังสิสู้ดอกพร่ำเพียร ตราบใดลูกยังบ่เมียน บ่ยอมปล่อยกระใจหมาง ขอวางตัวเป็นพรมผืนให้แม่ฮ้องดอกร้องเฒ่า ยามกินปลายามกินข้าว ถ้วยใดอ้อถ้วยใดปน แม่เอ๋ยบ่ให้ยากแม่ตน มักแนวใดลูกสิป้อน บ่เครื่องฮ้อนดอกหอมมี คิดเบิ่งดูแม่เอ๋ยแม่ แม่เลี้ยงลูกตั้งแต่กี้ แสนลำบากจักเพียงใด หมดยุงให้บ่ให้ตอม ก้อมถนอมดอกนอนตุ้ม ขอขุดหลุมขุดสาง ลึกท่วมหัวเจ้าของ แล้วลงไปดอกคิดอ่าน ลูกขอตั้งปณิธานในหัวใจอย่างแน่วแน่ บ่แวเบิ่งดอกหลีกหนี เอาบ่ให้ไผได้กล่าวสิว่าเลี้ยงแม่บ่เป็นธรรม สิขอกำบ่วางมือ นอกจากตายสิผ่านหลัง ทางบ่อนใดมีหลุมคืนอีกนำต่อ บ่อย่างสิขอเดินทางตาม มาตูกคูณเส้นเบิ่งให้ถึงเท่าดอกบ่อนหมายนะ ลูกบ่หวังสิโหดร้าย มียำดอกพรมแดน แม่นสิมีเมียแพงสิเชื่อมานดาเจ้า แม่อย่ามีเหงาเศร้า จงเบาใจได้ทุกสิ่ง ขอเป็นหลักให้แม่พิง ขอเป็นฮ่มให้แม่กัง เพื่อบังเบื้องดอกแดดฝนนะ เอาแม่นสิทุกข์ดอกยิ่งล้นหรือลำบาก จนตาดอนบ่ได้นอนเป็นปีๆ ย้อนพร่ำเพียรมารดาแก้ว ยากปานใดก็ตามแล้ว ขอสาบานสิสู้ต่อ แม่นร้อยปานเนาะแสนปอ สิมามัดผูกไว้ ยังสิดิ้นให้พายพัง เก เกิดเป็นชายลูกขอตั้งอยู่ในค่ายกตัญญูอีกกตเวที ตอบสนองพระคุณเจ้า บ่ขอพัง บ่ขอม้าง บ่ไหลวางถิ่มปล่อย บ่ยอมเฮ็ดให้ด่างพร้อย อันคุณหนูส่วนนี้ สิขอยองดอกเทิดทูนนะ มาตาปิตุอุปัฏฐานัง คือภาษิตแต่เก่า คนที่นักปราชญ์เพิ่นเตือนจิต ฝากมนต์บุตรเป็นข้อคิด พ่อแม่เฮาคือพรหมฟ้า ไผนินทาพ่อแม่เลี้ยง หรือว่าไผดอกทำลาย พระพรหมแก้วทั้งสองท่าน เป็นเสมือนล้างผลาญทำลายพรหมเทพและฟ้า บ่มีมื้อห่วงเจริญนะ เอาเว้าไปเยินก็คือเยิน ขอคุณแม่อย่าเหงาหงอย คอยถ้าดูต้องเป็นจริง จั่งกล่าวแจ้งบ่มีเบี้ยว แม่คนเดียวถ้าลูกทำเนาะบกพร่อง บ่ต้องตามจั่งเจ้าว่าสิว่าลูก มา มาเชิญมารดากล่าวได้ อย่าไปฮ้อนนะ เจ้าฮ้อมได้นั่นดอกนา ละแม่งเอิง อุ อุ โอ้ย นั่นนอน แม่เอ้ย เจ้าอย่าวุ่น ขอให้อุ่นกะใจหมาย ลูกบ่ทันได้ตาย แม่อย่าไปหวนคิดว่าสิวางหมางเว้น ลงลายเซ็นสัญญาไว้ในดวงใจบ่ลืมหลาย ถึงว่าลูกนี่ตาย ถ้าวิญญาณซอยแม่ได้ยังสิสู้ดอกพร่ำเพียร อันมานพสิเป็นหูเป็นตาแทนเจ้าดอกแม่ แม่นว่าเจ้าตาสิบอดกะซ่าง เจ้าสำบายอกสำบายใจไปละแม่ คันมานพให้คำมั่นสัญญาแล้วก็ได้ แม่เจ้าคือบ่ใส่เบิดโลด จั่งบ่ได้ย่างดู โอ้ มักย่าง ย่างสันย่าง คันลูกว่าจั่งซั้น แม่ก็สิเซาบ่หวนคิดว่าลูกชายสิวางถิ่ม เจ้าเป็นพิมพ์ที่มีเบ้า เจ้าเป็นทองที่มีค่า สมกับราคา สมที่แม่เลี้ยงไว้ ดีแท้กู้สู่แนว ดีอีหลีหรือหรอลูกชายข่อยแม่เอ้ย เอา เรื่องนี้ แม่สิขอเซาวากเซาเว้า แม่ก็สิเซาถามเจ้า คันเจ้าว่าเจ้าสิบ่ถิ่มบ่ปาแม่ ครับแม่ เอาเบิ่งเลย เบิ่งอยู่ในหั้นเลย อย่าให้คนตาบอดเฮ็ดเอาเถาะ จกโลด บ่มีหวานตอดดอก จกโลด จกโลด จก อย่าเอานาฬิกาหลุดลงหั้นเด้อ ข่อยบ่เอาคืนให้เด้ ขนาดตาบอดยังเห็นอยู่เด้นะ บัดนี้แม่อยากเอาถามอีกอันหนึ่ง คือเรื่องส่วนตัวของลูกของเต้าแน่ซั้นดอกมานพเอ้ย เอาถามมาโลดแม่ เรื่องหยังน้อ คือเดี๋ยวนี้เนาะ ครับแม่ ลูกแม่ก็ใหญ่พอแล้ว อันเป็นบ่าวมาแล้ว มีครอบมีครัว บัดนี้คือบ่ไปหาเล่นแส้เล่นสาว คือบ่ไปหา เอานี่เด้ใบหนึ่งยังแม่ คนตาบอดยังฮู้จักเสยเด้อนั่น เอามันบ่มีเนี่ยแม่ หมู่เจ้าเอามาใส่อีกซะก่อนจั่งสิพอ หมู่ก็ใส่ว่าหั้นมันสิได้หลายปานนั้นเดี๋ยวนี้ บัดนี้ลูกแม่นี่คือบ่ไปหาเล่นแส้เล่นสาวแน่ ไปหาเลาะเบิ่งแน่เป็นหยังล่ะเอ้ย กลางคืนนี่พอได้ลูกได้เต้า พอได้ลูกได้เมียนำหมู่ ซั้นดอก คันว่าเรื่องนั้นมานพก็คิดอยู่คือกันล่ะแม่ บ่แม่นแต่ว่าคิดอยู่ผู้เดียวดอก ติ เอา คันจั่งซั้น เจ้าก็นอนถ่าอยู่บ้านนี่แหละเด้อแม่ เดี๋ยวผมสิไปหาเล่นแส้เล่นสาวก่อน คันจั่งซั้นนา อาจจะไปหาเลาะเบิ่งเด้อล่ะ ไปหาเขา หาเลาะเบิ่งผู้ที่เขายอมรับเฮาได้เด้อล่ะ ว่าแม่อ้ายตาบอด รับได้บ่ อยู่ได้บ่ เลี้ยงแม่ตาบอดได้บ่ คันเขารับได้ก็จั่งเอา คันเขารับบ่ได้ เดี๋ยวเขาสิรังเกียจเฮาเด้ล่ะ ไปถามเขาเบิ่งซะก่อนเด้อล่ะเด้อ โอ้ จั่งซั้นติแม่ เอา โอเคครับ แม่ เอาไป ไปล่ะ โส ทหารมาณโว ฝ่ายมานพหนุ่มผู้ทำเพียรต่อมารดานั้น อยู่ต่อมาเขาอยากได้ภรรยา เขาจึงออกแสวงหาหญิงที่ถูกใจในหมู่บ้านเดียวกัน เขาได้ไปผูกพันกับหญิงสาวคนหนึ่งที่พ่อแม่ตายจากไปแล้ว มีนามว่ากันนิกา ไม่รู้ว่าเธอจะพอใจหรือไม่ ในวันหนึ่งเขาจึงไปที่บ้านของกรรณิกา แล้วก็สนทนากับเธอเพื่อเสนอตนเป็นเนื้อคู่ ก็มีนักกาลครั้งนั้น ณ บัดนี้อาตมาภาพจะได้ทำหน้าที่ของตนสืบต่อไป มีเนื้อในใจความว่า สาปนกรรณิกาฝ่ายว่ากรรณิกาสาวศรี เมื่อเห็นมานพหนุ่มมาสู่บ้านของตนเช่นนั้น ก็รีบพลันถามออกไปว่า อ้าว ไอ้มานพเอ๋ย 10 ปีล้ำ 20 ปีล้ำ บ่เห็นกายมาจักเทื่อ เห็นแต่ไปคุ้มเหนือ บ่เห็นมาคุ้มใต้ บัดเดี๋ยวนี้มาต่างแฮงแท้ อันมันกรรณิกาฝันไปหรือว่าจั่งใดก็ค่ะคุณพี่ ว่าจั่งใดล่ะค่ะคุณพี่ คือเว้าหวานแท้เนาะ ผู้สาวก็ได้ ผู้สาวบ้านโคก อันไปจั่งใด มาจั่งใดสะดอก กรรณิกาอยู่คุ้มใต้พี้ บัดเดี๋ยวนี้มาต่างแฮงแท้ แม่นกรรณิกาฝันไปหรือว่าจั่งใดสะดอก อ้ายมานพ บ่ได้ฝันไปดอกหล่า บ่เจ้าบ่ได้ฝันไปดอก ลองเอามือตบหน้าเจ้าของเบิ่งกันว่า เอา ตบหน้าเจ้าของมันก็เจ็บตั๊วเนาะ เฒ่าห่าอันนี้ เออ ก็แสดงว่าบ่ได้ฝัน เออ เจ้าหวานหลายต่อกรรณิกา ที่อ้ายไปคุ้มเหนือ อ้ายไปแล่นนำป่า ที่อ้ายไปคุ้มกลาง อ้ายไปแล่นนำหมู่ซื่อๆดอก ที่อ้ายมาคุ้มใต้ อ้ายมาคุยแฟนเล่นสู้ หาเทื่อบุญส่งโย พอได้ยื้อย่องยามซั่นเด้ล่ะ เว้าซื่อๆ เว้าหลอนๆ เว้าเกลี้ยงๆ นี่คือสิเอาเจ้านี่ไปเป็นคู่สร้างคู่สมซั่นเด้ล่ะ เจ้าสิว่าจั่งใด เอา เว้าจั่งว่า ว่าจั่งเว้าอยู่นี่ ไปคุ้มเหนืออ้ายไปเล่นนำป่า อ้ายไปคุ้มกลางอ้ายไปเล่นนำหมู่ พะนะแม่ใหญ่ผู้บ่าวข่อยว่า มาคุ้มใต้มาคุยแฟนเล่นสู้ หาเทื่อบุญส่งโย พอได้ยื้อย่องยาม พะนะยาย อันพี่เอ๋ย คันว่าคุยแฟนและสู้กรรณิกาบ่ฮู้แต่ประการใด อดพอใค่ว่าจาให้นางฟังแหน่เปียงอ้าย เจ้าก็เว้าเสียงยาวๆให้กรรณิกาฟังแหน่เปียง ความในอกในใจเจ้ามาเล่นผู้สาว เจ้าเล่นจั่งใดก็เดี๋ยวนี้ เจ้าเว้าสู่กรรณิกาฟังเบิ่งก่อนนา เอา คันจั่งซั้นอ้ายสิว่าให้ฟังคันซั้นนะ เมื่อนั้นนา พอดาวเผยแสงจ้า ดวงจันทราเผยแสงตอบ ขอบข่ายธรรมและโลกตั้ง โบราณอ้างฝากฝังนะ เพิ่นบอกว่าบ่าวและสาวโลกตั้งให้เป็นคู่แต่ใดมา หากจันทรามีสีขาว ฝ่ายดาวกะเพราแจ้ง นางมาแทงหาหมอง เอาคิงทองอ่อนละเอียดเสียด บ่แถมปูนบ่แต้ม หรือสิฮู้ดอกว่าแดงนะ ว่าแล้วเผยโอษแจ้ง สุนทรวาทกถามากใส่โอหาร ในเชิงรักผูกสมากกับนางน้องนะ เจ้าผู้ท้องดอกสีสอย กรรณิกาผิวเปลือกไข่นางเอ้ย พี่ก็เผยความใน หากผิดใจอย่าเคียดแค้น หาแทนปั่นดอกขีดกายนะ คือว่าเดี๋ยวนี้อ้ายว่างหัวใจว่างเอกาจิต ขาดคู่เชยชมชิด ใคร่ประสงค์อยากมีคู่ หาหนูแปงดอกทางให้ แมวบักดำสิข้องเกี่ยว หนูบ่แปงทางเที่ยวทาง ส่วนแมวก็ต้องแย่ จั่งมาเว้าอันข่าวเคียงนะ ว่าแต่น้องนั้นเตียง อ้ายสิเยียงกะบงตาก คันนางไข่ท้อยาสิแล่นตำ เนาะต้องกล้วย คันพะนางเป็นหนอง พี่สิขอดอกเป็นห้วย คันพะนางเป็นบวย อ้ายสิเป็นดอกน้ำแอง คันนางหากน้ำแพง พี่สิขันเข้าสอน เอาคนเฒ่ามากล่าวโอนะ ย้านแต่เครือผักสม บ่จมใจกับผักสาบ ย้านแต่เจ้าผู้อาบน้ำ บ่แลอายผู้เกือกโตนะ เจ้าผู้ผู้ดอกอม พี่ก็ดีดอกมือเด็ด สิเสียเป็ดเสียหมูจักกี่ตัว สิหาไว้ ขอใส่ใส่ตันหูทาง ป่าขาวหน้าป่าสมลาบ ขออาบน้ำห้วมห้วย ขอกินกล้วยดอกห้วมบีนะ พี่อยากได้น้องนี้ไปซอยเบิ่งดอกพรมแทน เอาไปแทนหุ่นมังอีกเบิ่งแยงงูลาย บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยา เป็นเอื้อยน้องอีกเป็นแม่ บ่เอาไปเป็นแก่ เอาไปเป็นคู่สร้าง นางสิเว้าว่าดังลือนั่นดอกนา ละนางเอ้ย โอ้ โอ้ โอ้ย นั่นน้อง บัดนี้นะ นี่ละเมียนางเอ้ย กะนี่กะซอยนะ คอยพาพี่สิเหตุมา โอ้ยเด้อน้อง ยามได้ฟังว่าจะ มาดูสายน้อยอ่างกะลืมเตือได้ตื่มงงนะ แต่เป็นลุงเสื้อบ่พาย กายมาสามพอเถื่อ พร้อมซื้อมาดอกเม็น บ่เคยถูกงาดถ่ายหลองน้ำได้ขี้ลอยนะ มันแม่นเป็นหน่วยของบ่เคยถูกผู้ใดตี เป็นนางเรียนบ่เคยคุย ผู้เมาไกลมาลือไกลนะ เปรียบนางไซบ่เคยทางหนทาง เอ้ย บัดหน้ามาแต่เกิดได้ ใหญ่มาถึงสิมีเทื่อนี้ พี่สายเว้าว่าฮักหอมนะ คันสิเว้าอ้อมค้อมเสียงเงินบ่เคยปวมนะ โอมความจริงไปทางใน บ่แม่นคำโบราณอ้างนะ นางจึงเผยคำเว้าบ่อำอึงนอกสองหนึ่ง ในเมื่อหวนคำหนึ่งมาโตเป็นกำหานะอาเอาสิ 9 โมงนะ คิดต่อมวลดอกพี่น้องกะดูยากแสนเข็ญ มีคนเห็นว่าสมควรมาสิพอเอาได้นะ ตัดสินใจ สติหน้าเผยมาจา เว้าต่อพี่ พี่นางเอ้ย คันมักน้องอีหลี น้องบ่กินพอก้อยยินดีหน่วยนะ ว่าสุขคำแล้วละนวมนะ พี่นาง อ้ายมานพเอ้ย ว่าจั่งใดล่ะ อันความในอกในใจกนิกากะเว้าสู่เจ้าฟัง เจ้าก็เว้าสู่กนิกาฟังไปเบิดสู่สิ่งสู่อย่างแล้ว แต่ว่ากนิกามีเรื่องข้องใจอยู่แนวหนึ่งเสียเด้พี่ ข้องใจแนวใดล่ะ ว่ามา อันพี่อยากได้น้องไปซอยเบิ่งพรมแถน เอาไปแทนมุ่นมั่งอีกเมืองแง่งงูลาย บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยาเอื้อยน้องทั้งเป็นแม่ บ่เอาไปเป็นเขย เอาไปเป็นคู่สร้าง ความหมายอ้างว่าจั่งใดสะดอกอ้ายมานพ โอ้ พระอินทร์พระพรหมบ่แถนเพิ่นอยู่เทิงฟ้าพู้น กนิกาสิปีนเบิ่งเพิ่นได้บ่บัดนี้พี่ โอ้ย บ่แม่นพระพรหมพระแถนจั่งซั้นล่ะ อ้ายอุปมาประไมยไปซื่อๆ นั่นแหละ ที่พี่ว่าอยากได้น้องไปซอยเบิ่งพรหมแถนนี่ นั่นคือว่าไปดูสายแนนแม่คิงของอ้าย ที่พี่ว่าให้อยากดูงูร้ายคือสมบัติที่มีอยู่ เพิ่นบอกว่าเปรียบดังงูพิษร้ายม้วนเข้าเครื่องของ เมียที่ดีก็คือน้อง เมียที่ดีก็คือแม่ บ่เอาไปเป็นแข คือข้อห้ามก่อเหตุร้ายหาเรื่องให้วุ่นวาย ที่สิเอาไปเป็นคู่สร้างคู่สม หรือคู่สร้างคู่แปลงซั้นดอกกนิกา โอ้ หมายความว่าจั่งเว้าอยู่นี่ อยากได้กนิกาน่ะไปเป็นลูกผัวนางเมีย แม่นจั่งซั้นล่ะเนาะ แม่ใหญ่จั่งใด๋จะมาว่าจั่งซั้น ผู้บ่าวก็ได้ อยากได้ข้อยไปเป็นลูกผัวนางเมียพะนะ เว้าจั่งมาว่าจั่งเว้าอยู่นี่ จะมาเล่นมาโอมาขอกนิกาติเดี๋ยวนี้พี่ จั่งซั้นล่ะล่ะ เจ้ามักข้อยบ่ ก็มักแล้วเนาะ ผู้จบผู้งามปานนี้บ่มักได้จั่งใด๋ ผู้สาวบ้านโคกกลางงามปานนี้บ่หา นี่มาปากหวานหลายเถาะ อันผู้บ่าวนี่ข้อยก็บ่เชื่อปานใดเด้ แม่ใหญ่ ซั่วสิมาฮอดข้อยบ่แม่นลูกหนึ่ง ลูกสอง ลูกสาม ลูกสี่แล้วมื้อใดบุ ข้อยว่านี่ กนิกาแฮ่งอยู่คุ้มใต้อยู่ก็บ่สันทัดปานใดดอก อันเรื่องผู้บ่าวนี่ก็ได้ กนิกาปอดอ้อยซ้อยคือจั่งอ้อยดอก หน่อกลางกาบก็บ่ห่อ หน่อน้อยก็บ่ซ้อนเด้พี่ ตอออกคือจั่งลูกเก๊กนี่ ตอขาวคือหยังนี่ตัวพี่ โอ้ ปานนั้น อันจั่งซี้อ้าย จั่งใดล่ะ คันเจ้าว่าฮักน้อง น้องก็ส่วนพอใจอยู่เด้ จ้า แต่ว่าให้เจ้ากลับบ้านกลับซองไปบอกพ่อบอกแม่ บอกผู้เฒ่าผู้แก่มาโอมาขอกนิกาซั่นตั่ว เข้าตามตอกออกตามประตูมันจั่งค่อยถูกต้องแม่นบ่แม่ใหญ่ มีสิริโอถามกูซะเนาะติ แม่นบ่พี่ ให้เจ้ากลับบ้านกลับซองนี่ไปบอกพ่อบอกแม่เจ้าเด้อ มาขอกนิกาเด้อ ยินบ่ ได้ยินจ้า เอ้า เดี๋ยวว่าจั่งว่าให้ไปโอมไปขอนี่ บ่ทันได้ถามค่าสินสอดทองหมั้นเด้เจ้า มันสิไปยากหยัง ภาษาสินสอดทองหมั้นซื่อๆ น่ะ มันบ่ยากดอก เออ เอาหลายปานใดล่ะ เอา 2,500 ยาสะผาให้พร้อม เอ้า โอ้ มันหลาย โอ้ อัน โพด ให้น้อยให้หลายกนิกาบ่ได้ว่าดอก แต่ว่าให้มาโอมมาขอกนิกาตามคำมั่นสัญญาเด้อ เดี๋ยว อ้ายมานพเด้อ มันหลายโพดบ่ อ้ายขอต่อ เอาสิมาต่อมาเติหยังล่ะ ภาษา 2,500 ก็สิต่อติเดี๋ยวนี้ ต่อเป็น 3,000 โอ้ ต่อ 3,000 แม่น มันหลายโพด อะป๊าด มาต่อคักต่อแน่ แต่ต่อขึ้น 3,000 ชีวิตข่อยมีค่าแค่ 3,000 นี่ติแม่ใหญ่ ผู้บ่าวก็ได้เนาะ สัวซ้ำนำมาก่อน ให้อัดจั่งซี้ซะพี่ ให้น้อยให้หลายเนี่ยน้องก็บ่ได้ว่าดอกคุณพี่ เจ้ากะใจข่อยกะใจ แต่ว่ากลับบ้านกลับซองไปบอกพ่อบอกแม่น่ะนะ มาโอมมาขอกนิกา เอา แย่กนิกานี่เป็นสายบัวลอเกอเด้ออ้ายเด้อ กลับบ้านกลับซองไปซะไปพี่ เอา ถ่าอยู่นี่เด้อล่ะเด้อ จ้า อ้ายไปฝาก บ่ยากดอก เต็นท์กะสิกางถ่า พุ้นล่ะสิไปบ้านฝางซาลอนพุ้นล่ะ ตีกะบังลมไปถ่าเด้อพี่เด้อ โส ทหารมานะโว ฝ่ายว่านายมานพหนุ่มผู้ทำเพียร เอ้ย ฝ่ายว่านายมานพหนุ่มหลังจากตกลงกับสาวกนิกาแล้ว ก็รีบลงจากบ้านของสาวกนิกา เอาเรื่องราวไปเล่าสู่มารดาของตนว่า แม่เอ้ย แม่ครับ เป็นจั่งใด มีได้ล่ะ ไปเล่นแซ่เล่นสาวน่ะ มานพมีข่าวดีมาบอกตั๊วแม่ มีหยังน้อ มีข่าวมีเสีย เพิ่นสิแจกเงินดิจิตอลแล้วเหรอ โอ้ย บ่แม่นดอก คือสิบ่ได้ดอกแม่ อันเรื่องนั้นก็ได้ เอาติ เอาห้วยห่าง มันคือยังห่างอยู่ คือสิว่าบ่ได้ เอ้า ข่อยสิเอาเมียซ้อนมานอนนำซอยเลี้ยงแม่ เจ้าสิเห็นชอบบ่ หรือว่าสิห้ามบ่ให้เอาซั่นเด้แม่ ข่อยได้ผู้สาวแล้ว ไปเล่นผู้สาว โอ้ย เรื่องเอาเมียแม่ก็บ่ห้ามดอก เจ้าไปได้ผู้ใด มันอยู่บ้านใด มันอยู่คุ้มใด เป็นคนอ้วน คนต่ำ คนดำ คนขาว เป็นผู้จั่งใด สวยโก้ส่ำใด เว้าสู่แม่ฟังเบิ่งแหน่นะ เอ้า แม่นบอกไปเจ้าสิรู้อยู่นำติแม่ เจ้าก็ตาบอดเนาะ คันบอกแต่ชื่อก็พอแล้ววะ ผมว่านั่นแหมแม่ เอ้า ก็บอดก็หัวก็บอดดอก เห็นว่าก็เลย คันหมู่ถามจั่งซั้นก็สิพอบอกได้แหน่เด้ว่า อัน ไปนั่งเล่นนำหมู่ คือเอาเฒ่าตู่คือว่าสิเอาลูกไพร่ ก็ล่ะเป็นผู้จั่งใดจักหัวมันบอด มันบ่เว้าสู่ฟัง โอ้ หาเทื่อหมู่เพิ่นถาม หมู่เขาถามซั่นติ โอ้ เอา เว้าสู่แม่ฟัง ขนาดมันเป็นลักษณะจั่งใด นางนั้นอยู่คุ้มใต้ ชื่อว่ากนิกา โอ้ ชื่อม่วนอยู่เด้เนาะ จ้ะ บิดามารดานางได้ท้าวตายไปแล้ว โอ้ย กำพร้ากำพร้อยอยู่หากินสูง แต่ที่ตนตัวแม่ นางหักขาวอยู่นั่นแล้ว หังผมแดงทั้งหน้าผาก ฮะ หังผมแดงทั้งหน้าผาก ปากแปะๆ ข้ามบำบำ ขำโกนั่นอยู่ใน ลูกนั้นนักนะ นัดนางไว้สิไปเจ้าโอมขอ นางบ่เอาราคา แล้วแต่เฮาสิเอาให้ เขาเอา 2,500 ผมต่อให้เอา 3,000 พุ้นนะแม่ เขาลดให้ดีปานใด เศร้า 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 เอา เศร้าเลย ให้ถามจักบาทเด้ อันผมแดงทั้งหน้าผาก มันแดงเบิดหัวหรือแดงตั้งแต่ปลายผมก่อน แดงแต่ปลายผมนี่แหละแม่ แล้วมันแดงเองหรือมันย้อมก่อน โอ้ย รุ่นนี้แดงธรรมชาติแล้ว ก็เป็นมาแต่เกิด นั่น ไปย้อมยาก นั่นหยังล่ะแม่ บัดนี้เจ้าคือตกอกตกใจคักติ คันมันแดงเองนี่ล่ะเศร้าโลด อย่าไปเว้า ยิ่งผมแดงทั้งหน้าผาก ยิ่งแบบนี้ ยิ่งม้างศาสนา ยิ่งม้างแม่ผัว ย่างอยู่บ้านถ้วยแตก อยู่วัดย่างอยู่แตกอยู่บ่ตัว เศร้า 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 ยิ่งผู้นี้ว่าเป็นแม่บ้านแม่เฮือนบ่ดีดอกลูกเอ้ย อย่าไปเอาต่อคนจั่งซี้ มันบ่ฮู้บ่ควร โอ้ย อันแม่เล่นผู้สาวมันบ่ได้หาง่ายปานนั้นเด้ เล่นหาผู้แสบผู้สาว คือจั่งสาวเอานำสร้างก็พอ มันก็ง่ายจั่งซั้น ไคแน่ล่ะแม่ คันเจ้าสิอ้างคำโบราณโบราณก็ผมอ้างไว้ไป อิหยัง เพิ่นก็บอกอยู่ว่าปลูกเฮือนให้ตามใจผู้อยู่ เออ ผูกอู่ให้ตามใจผู้นอน เอาคนฮักคนซ้อนก็ตามใจผู้เขามัก ก็เป็นหยังแม่ เจ้าสิมักบ่มักนำข่อยเป็นหยัง โอ้ย อันนั้นมันว่าปลูกเฮือนตามใจผู้อยู่ก็ถืกอยู่ เออ ปลูกอู่ตามใจผู้นอนก็แม่นอยู่ เออ อันนี้เจ้าสิเอาเมียซ้อนแม่นเนาะ เขาบ่บอกบ่เว้าจักคำแต่ละวัน ให้ผู้เฒ่าผู้แก่มาอมต้านกล่าวขอ ให้เพิ่นเห็นดีเห็นงามจั่งมาเอาเด้ออ้าย เขาบ่ว่าจักคำนี่ เขาก็บอกอยู่ เจ้าสิไปหรือบ่ไปส่ำนั้นน่ะเนี่ย เจ้าสิมาลื่นอีหยัง เจ้าสิไปบ่ล่ะแม่ บ่ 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 บ่ไป ถ้าบ่ไป บ่ไป ก็สิหอบเจ้าขึ้นรถซื่อๆ นี่แหละ บ่ไป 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 โอ้ย ข้อยมานายลูก ข้อยอยากได้คนจั่งซี้มาเป็นนางลูกนางเมีย สั่งบ่เบิ่งซะก่อนเนาะ บัดนี้ มารดาไทยไขประตูเปิด แม่ใหญ่เอ้ย แม่นว่าตาเจ้าของสิบ่มองเบิ่งได้ ฟังแล้วอ่อนกระจาย ผู้ฟังเอ้ย ผู้สิมาเป็นลูกไผมีนามว่ากันนิกา ส่วนบิดามารดาได้เฒ่าตายไปแล้ว ลูกข้อยว่านางกะขาวบ่แพ้แล้ว พะนา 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 แต่ผมแดงทั้งหน้าผาก ปากกะแปะ คางกะบำ ยังย่องว่าคำโกดอกจูดนะ มา นอน ซื่อว่าจินจินา บ่เป็นตาเอาเก่าหอม สิบอกบ่ฟังความ ผิดจริตฮีตบ้าน กะฟังต้านดอกแม่ของ อันสัญชาติไม่ ผู้ใดว่าเอาสามเดียน บุกเฮือนกวมจอมโจร พวกสิดันอัดเพื่อน ไม่เฮ็ดอื่นต้องไม่แหง อย่าเอาไม้ปิ่นปิ่นกันมาจูด พิสูจน์ดูก็ได้ ทั้งสีไม้ยาสฟัน อานนท์เย็บเอารถเด้อพ่อ ลาคำเอ้ย อันที่วังน้ำจันทน์ บ่สมหูกุญจะลม โซเชียลไพศาลมาลองลงกับผิดเป้าเนี่ย แนวคนกินกะแม่นข้าว อย่าเอาดินมาเคี้ยวงม อันอาบน้ำกับเกือกต้ม แม่นอันใดสะอาดเจียง อดลองเว้าเบิ่งกันนะ เพิ่นหนักปาห้ามห่วมคนบ้า อย่าไปตอบคนเมา อย่าสะเอาคุณเมียวกันเอวกินไปอย่า ลากำเอ้ย สิเดินทางต้องดูเส้นลา เสี่ยวเมียต้องดูหาง สิเบิ่งสร้างต้องเบิ่ง สิเบิ่งนางต้องเบิ่งแม่ เบิ่งคนเฒ่าเบิ่งคนแก่ผิด เบิ่งสินทานที่หว่านไว้ถึงหม่องกันปองควร บางคนถือว่าเกิดมาอ้วน เตะบ่ถืกทหาร ยังแต่เข็นแล้วตามักสิเต็งเอาบ่ทันได้ ไม่กับมีน้อยไม่น้อย ไม่สาวเลย ภาษาเอาเลิกคือตูดลูดกับศอกนั้น อันไหนสั้นดอกแหละยาว ให้แม่ขอก่อนทอดหาว เอาผู้ใหม่สนอคำ ย่านมันทำกันย้อน สิบ่เบาดอกมือย้อนเนี่ย ลาคำเอ้ย หญิงที่ คือจังเจ้าว่าเกินคำว่าเอาคนหน้าเนื้อใจเสือ แม่เรียนจบมาพอเฮงจังค่อยแปลงปุนตา เสือบอดร้อน ลองดูหน้าฟ้องจา ฟังแม่นี่คันลูกเสือคำนี้ บ่มีวันสิตำต้อยให้จำมัน ใส่มัน กำปุ่นฝนบ่ใคร่ตกบ่ คือยังเที่ยวบ่ คือบ่เห็นเที่ยวมาพี้น้อ โอ้ เดินนา จั่งซั้นล่ะคำเอ้ย เพิ่นก็ยังว่า โบราณเพิ่นว่านั่นล่ะเอ้ย มานพ สิซื้อเสื้อซื้อผ้าก็ต้องเบิ่งเนื้อ สิเอาผัวเอาเมียต้องเบิ่งซุงเซงกกกอเบ้ารอ เบิ่งฮอดแนวแม่ เบิ่งฮอดแนวพ่อ เบิ่งไปเบิดซุแล้วซุอันจั่งค่อยเอา เจ้าบ่ฮู้จัก เจ้าบ่ได้ยินเขาว่าติ โบราณเขาว่า น่ะ อันเฒ่าโบราณ คำกะโบราณ สองคำกะโบราณ เอ้า อันเฒ่าบ่ทันสมัย เจ้าเชื่อแต่คำโบราณหลาย หูเจ้าก็ซังบ่บอดนำตาเจ้าแน่นอนแม่ ก็ยังว่าข่อยมักคนนี้ ข้อยเจ้าฮู้บ่ ข่อยสิเอาคนนี้ นี่แหละเนาะ เพิ่นบอกว่าคนตาบอดบ่ให้เข้าร่วมเฮือน คนตาเบียนบ่ให้เข้าร่วมบ้าน มันก็แม่นเจ้านั่นล่ะแม่ จั่งใดมันก็แม่นเจ้า ก็ตาบอดนี่แหละเลี้ยงมาจั่งใหญ่ คันกูมอกคอใส่อันกระด้งตั้งแต่น้อย สุมาสิใหญ่ปานนี้ อย่าสมาประมาทบอดเลยเฒ่าเว้ย ปานนั้นละว่า ปานนั้นละว่านั่น ให้ไปเอาผู้สาวเจ้าใหญ่ผู้เฮงแล้วไปเอาเมียมาเลี้ยงแม่ได้ว่าซั่นว่า ก็บ่ได้ว่า ข้อยไปเอามาแล้ว บ่ให้เอา จักก็ว่าซั่นสิ ว่า ให้เอาอยู่ แต่ว่าเจ้าน่ะก็ไปให้เอาผู้ที่มันเห็นแม่เห็นดีเห็นชอบนำเด้ คือจั่งเจ้าล่ะแม่ใหญ่ คันเจ้าบ่เห็นดีเห็นชอบนำ เจ้าเอามา เจ้าสิให้เอาอยู่ติลูกเจ้าก็ได้ เนาะ ก็จั่งว่าข้อยว่าอยู่แล้วมันสิห้ามได้บ่บุ นั่นเห็นบ่ ว่าไป เห็นบ่ ห้าม บัดนี้ได้บ่ได้ แม่เห็นบ่ ข้อยก็บ่ไปขอให้เด้ เดี๋ยวข้อยเป็นคนบ่คือหมู่เด้ สิบอกให้เด้ เฮ้ย เซา เอา ก็บ่ได้ว่าบ่ให้เอา เอาผู้อื่นแหน่ เบิดบ้านโคกกว้าง มันสิมีผู้เดียวติ เดี๋ยวนี้เนาะ โอ้ย คนตาบอดนี่มันจั่งเสียสะเสียไซ เซาๆๆ แม่เจ้านั่งตายอยู่บ้านนั่นแหละ ข้อยสิไปหาผู้สาวข้อยแล้ว ข้อยหนหวยว่าคนตาบอดนี่ มันดีมากหลาย เอกนิกาเนาะ ผู้ดีคือหยังไง บอกว่า ตัวแม่ ทรงผมแดงบ่ได้ หนี ผู้ขาวผู้ดีคือหยังเด็ดตัว ไปสิ อย่าไป บ่อยากได้เนาะ เมื่อนายมานพได้ด่ามารดาของตนอย่างไม่ปราณีแล้ว ด้วยความรักที่มีต่อกรรณิกา เขาจึงไปที่บ้านของหญิงสาวกรรณิกาเพื่อเล่าเรื่องให้เธอฟัง เมื่อไปถึงแล้วเขาจึงกล่าวออกไปว่า ป๊าด แม่ใหญ่ ไปฮอดบ้านผู้สาว เต็นท์กะกางอย่างดี โต๊ะจีนเป็น 10 เป็น 20 โต๊ะเป็น 100 โต๊ะแม่ใหญ่ ป๊าด แขกร่วมงานก็เป็น 10 เป็น 100 ข้อยสิค่อยย่างอ้อมเฮือนไปเอิ้นผู้สาวข้อยดอก เป็นตาอยากอายเพิ่นแท้ ปานนั้นล่ะว่าสิมาขอสัญญากับเขาไว้อย่างดี กรรณิกา กรรณิกาเอ้ย จ้า ว่าจั่งใดอ้ายมานพ เอามาแล้วบ่คุณพี่ จ้า มาแล้ว มาแล้ว อย่าปาก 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 มาพี้ เอา บ่แม่นอย่าปากอีหยังบัดนี้ เป็นหยังคือสิบ่ให้ปาก ขึ้นมาเทิงเฮือนคนหลาย สิเป็นหยังเทิงเฮือน อยู่นี่ล่ะ คนแขกหลาย แขกไปไทมาก็สิได้ต้อนรับแขกซะตั๊วเนาะ ก็ยังว่า อันแม่นหยัง แม่นหยัง อันพ่อปู่แม่ย่าไปทางใด อันเพิ่นไปเตรียมตัวอยู่วัดบ่พี่ ไปเตรียมขบวนบ่ เฮ็ดจั่งใด คือจั่งซี้เด้อล่ะ เป็นจั่งใดคือได้มาผู้เดียวก็ได้นี่ ตั้งสติเด้อล่ะเด้อ เอา สติก็มีครบ 32 นี่ล่ะ เอาว่าจั่งใดพี่ แม่อ้ายลาวบ่ให้เอานำ ลาวบ่มักนำ ปากตัวนี้มาเว้าจั่งซี้แล้วไหมปาก เอาได้สิบอกให้เด้อ จั่งใดจะมาว่าจั่งซั่น มันบ่มักด้วยประการแนวใด คือสิบ่ได้กันเดี๋ยวนี้ ลาวว่าเจ้านั่นเป็นหญิงม้างศาสนา หญิงม้างแม่ผัว ว่าซั่นว่า อะปะเถอ ผม ลาวว่าเจ้าแล้ว ลาวยังว่าเจ้าน่ะ ผมแดงทั้งหน้าผาก ปากแปลกๆ คำบ้ำๆ อีก คำโกรธอยู่ในอีก ลาวว่าเจ้าปานนั้นเหรอ อะปะเถอ อะมันว่าปานนั้นติอีเฒ่านั่นน่ะ โอ้ อันแม่ย่าลาวว่าปานนั้นติพี่ ปานนั้นแล้วล่ะ อันจั่งใดจะมาว่าจั่งซั่น จั่งใดจะมาว่าจั่งซั่น เฮาสิมาคิดหาทางออกจั่งใดล่ะ อ้ายก็อยากได้เจ้าไปอยู่ร่วมเฮือนคือกันแหม ลองคิดหาทางออกซอยอ้ายเบิ่งก่อนนะ โอ้ย หากินตับกินไตกินไส้กินปอดกินพุงมึงเอ้ย คันเป็นจั่งซั่นมันสิบ่เป็นคือจั่งเพลงนี้ซะแต่พี่ เรื่องหยังอะ เจ้าสาวครึ่งหวานบ่ทันได้ป้อนฮอดไข่ จั่งใดจะมาว่าจั่งซั่น กะนี่กะก็สิเป็นแม่สายบัวลอเก้อซั่นตั๊วเนาะ คันมันเป็นจั่งซี้เด้ออ้ายเด้อ กะนี่กะสะมาอุกมาอังคักแท้ ตอนกลับบ้านอย่างดีแม่ใหญ่ ให้คำมั่นสัญญากับข้อยอย่างดีว่าสิเอาผู้เฒ่ามาอมมาขอ เอาพ่อเอาแม่มาอมมาขอพะนะ บัดยามนั้นละว่าสิบ่ได้กันพะนะ ปะโถ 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 แม่ย่าเอ้ย แม่ย่า มึงเด้ออยู่กกเก้าขานามสกุลสุดชาติเด้อ เหยียบมันแม่ย่านี่ เบิ่งคักๆ เบิ่งก่อนนะ เอาทำท่าให้ใส่ผู้บ่าวจักบาทก่อนเนาะแม่ใหญ่เนาะ คันบ่ให้ก็สิบ่ได้ผัวเนาะแม่ใหญ่ รอเอาซั่นตัว ผู้สาวผู้บ่าวซื่อๆ นั่น นี่ กนิกา ความเป็นจริง เอ้ย หนูจาก โอ้ย เน้อ นึกว่าเป็นข่าวดี กะเลยเป็นข่าวหลาย ความหมายมันกะพ่ายเพนะ ตอนนี้มายาลี เสพเฮได้ออกทาง ทำเป็นเศษดอกน้ำตา เอาน้ำเติมไปสยายเก่าดอกเผาผมนะ แม่ใหญ่เอ้ย ออกอุบายขายข้าวต้มอมความเครียดไว้ในใจ ญาติทั้งหลายไผกะเห็นว่าดีน้ำหนักได้สายคนนี้นะ แม่เขาตาบ่ดี บ่กี่วันกะคงมวย นอนในโรงในยางที่เมื่อผาทา เสียที่ทำกลลวงหลอกล่อให้สายหูกระจาย ว่าแล้วเธอ เป็นไงสิทำท่าให้ใส่ผู้บ่าวจักบาทมึงกันเนี่ย มาโลด มึงมาโลด นามสกุลสุดชานี่ โอ้ย จังใดจังบ่มักข่อย ผมแดงทั้งหน้าผาก ปากเปรียๆ ข้างมาบำคำโกว่าอยู่ในพะนะยาย ตีข่อยตีหม่องใดบ่ตี มาตีผมแดงทั้งหน้าผาก อันแม่เจ้าภาพแดงเบิดหัวพุ่นตั๊ว จังใดมันจะมาว่าจังซั่นยาย ให้ต่อก่อนแม่ใหญ่ คันบ่ให้ก็สิบ่ได้ผัว เพราะกระเทิดข่อยอยากโดดคุบเอาหมุนตัวผู้บ่าวนี่ ว่าแล้วทางพายอะไรจมดอกโฟมไฟ เช็ดน้ำตาด้วยมือขวา ป้ายน้ำลายด้วยมือซ้าย สร้างมาเหลือกะใจหาย พออยากนอนละนะตาย ตายแล้วจังสิสวง อันแนวกินบ่ได้กิน อันแนวเคี้ยวบ่ได้เคี้ยว เหลือแฮงอ้าปากโหยนะ มีผู้ชายตั้งเครื่องลอย น้องบ่เชื่อกะใจพาย น้องเชื่อใจพี่มานพ แต่พบกันในวันนั้นนะ เหลือแฮงหานละแฮงหาว เหลือแฮงคอยปานน้ำ สิออกบ่รอตอนไหน กะเกิดรอ รอเท่าใดกะเกิดรอเนาะอ้าย กะสร้างเป็นแล้วล่ะเนาะ ว่ายาย น้องเน่ อ้ายมานพเอ้ย ถ้าหากพี่ปล่อยน้อง น้องขอลาว่าลาตาย อยู่ดีนี่เด้อ ไส้อย่าทุกข์จนฮ้อนฮ้อน คืนนี้กินข้าวแลงแล้ว ถ้าฟังเสียงแซวแซว คนสิเอิ้นบอกข่าวเด้ออ้ายเด้อ ว่าผู้สาวพาดลักบ่าว เอามีดจ้ำแทงเข้าระหว่างคอ ตายแท้แน่นอน คันบ่ได้กับเจ้านะคะคุณพี่ อย่าสะเฮ็ดเด้อหล่าเด้อ อย่าสะเฮ็ดเด้อกันนิกา แม่นหยัง อย่าสะเฮ็ดแท้ๆ อันจังซั่นนะ มัน แม่นหยังคือสิเฮ็ดบ่ได้เดี๋ยวนี้ พี่น่ะเป็นห่วงเจ้าหลาย เจ้าก็บ่ได้เอากับข่อย ข้อยก็บ่ได้เอากับเจ้าเนาะ บ่มีวาสนาสิได้งัดทั้งงัดทั้งงัดกันเนาะ เก้าสิตาย สิบสิตาย คันป่วยตายก็ไคบ้าง สิมาแทงคอฆ่าเจ้าของตาย มันบ่เห็นแม่นเด้พี่ว่า พี่ขอบอกอย่างแป้นๆ ถ้าพี่บ่ได้น้องเป็นเมียซ้อน พี่บ่ยอมกลับดอกกรรณิการ์ นี่ แม่นเฒ่าตาบอดนั่นสิห้ามกะซ่าง ชาติคนตาบอดบ่เป็นหยังดอกล่ะ ไปกับอ้ายซะเนาะล่ะเนาะ เอาว่าจั่งว่า ว่าจั่งว่าสิให้ข่อยแล่นนำว่าซั่นเถาะ เออ ไปโลดล่ะ จั่งใด จั่งใดจะมาว่าจั่งซั่น อันลูกมีพ่อมีแม่เด้นี่พี่ ข่อยมีญาติพี่น้องเด้อ สิมาให้ข่อยแล่นนำได้จั่งใด เอารถมารับตั๋ว สิมาให้แล่นนำได้จั่งใดเนาะ มันแม่นใหญ่แม่เนาะ ย่างนำจั่งใด แล่นนำจั่งใด บ่เห็นกี่แดดเป้งๆ อยู่นั่น พู้น เอารถมารับ รถจอดอยู่พู้นน่ะ ตั๋ว รถจอดอยู่พู้นน่ะ รถน่ะ เจ้าเตรียมข้าวเตรียมของไปหา เอาบ่เตรียมได้จั่งใด เตรียมตั้งแต่เจ้ามาโอมาขอแต่ข่อยตั้งแต่ทีแรกพู้นแล้ว เตรียมใส่ถุงโทเล่เบิดแล้วนั่น ว่านั่นติ อ้าว คันว่าเจ้าเอากับข่อย ข่อยก็สิเอากับเจ้าคุณพี่ จ้าย ว่าจั่งว่า ว่าจั่งว่าอยู่สิแล่นนำเขาบ่แม่ใหญ่ ขี่รถแม่นบ่ยาย บ่ได้แล่นแม่นบ่ เฮ้อ คิงถืกคิงข่อยตั๋วบัดนี้ ไปพี่ ซิ่งเลย ไปเลยคุณพี่บัดนี้ เมื่อมานพหนุ่มได้ตกลงกับหญิงสาวคนรักทั้งสองแล้ว ต่อมาทั้งสองก็ได้กลายเป็นผัวเมียภรรยากันโดยไม่หวั่นต่อคำครหานินทาใดๆ เขาก็นำเอากรรณิการ์ไปอยู่ที่บ้านของตนเพื่อให้เธอปรนนิบัติมารดาสืบต่อไป ก็มีนะกาลครั้งนั้น ปาดกาแฟตินี่ อันนั้นน้ำบักพร้าวติ อันใด จะเอามาหยังเนี่ย อันน้ำบักพร้าวแม่นบ่ แม่ เอามาให้ฉันติ ข้อยนึกว่าแต่มาล้างหน้าข่อย โอ้ย คุณยายเอ้ย พาตั้งแต่ข่อยได้กับอ้ายมานพ ข่อยมาอยู่เฮียนอยู่ซานนำเพิ่นซะเด้ยาย ผ่านบ่น้อนี่เนาะ รถ เพิ่นไปได้บ่ เออ ไปได้อยู่ดอก เอ้า ติ บ่ซั้นสิไปเลื่อนรถให้ซั้นเด้ คันบ่ผ่าน เออ บ่แม่นหยังดอก อัน หะมามันจะยากอะนะ หะข้างนั่น หะข้างนี่ก็แล้วซะแล้ว รถข่อยก็ได้ อันบัดนี้คุณยาย ข่อยมาอยู่ในเฮือนในซาน อันแม่ย่าข่อยน่ะบ่เฮ็ดการเฮ็ดงานสรรสร้างหยังเด้ อันเฒ่าตาบอดๆ อยู่เฮือนอยู่ซานก็ได้ อยากกินหยังกรรณิการ์ก็หาให้กินเบิดสู่สิ่งสู่อย่าง อยากเฮ็ดหยังปรนนิบัติพัดวีให้แม่ย่าข่อยเบิดสู่สิ่งสู่อย่าง ปานนั้นลาวก็บ่ว่าข่อยดี อันเด้แม่ย่านี่ก็ได้ อันเฒ่าตาบอดๆ จ่มเช้าจ่มแลง จ่มแล้วก็จ่ม จ่ม จ่มก็บ่จ่มซื่อๆ แล้วก็ใส่ ใส่ ใส่ แล้วใส่ ใส่ อันบ้านมันบ่เคยใส่คนบ่ อันแม่ย่าข่อยนี่ คิดในใจอันว่าปาดเทิง กูบ่ได้มาเป็นขี้ข้ามาใส่คนเด้อ กูมาเป็นลูกสะใภ้คนเด้อ คิดในใจซะดอกแม่ใหญ่ มื้อหนึ่งก็อยากหยุมหัวแม่ย่าข่อยอยู่ดอก อันมื้อหนึ่งอันผัวข่อยบ่อยู่บ้านซะเด้ แม่ใหญ่ไปท่งไฮ่ท่งนา อันจ่มมับๆ แมบๆ มอกๆ แมบๆ ให้ข่อย ข่อยก็หยุด ย่า อยู่ซื่อๆ คือจั่งแข้วทางเทิงในเปียง อยากเฒ่าตายหรือสิตายก่อนไว้ ข่อยก็ว่าจั่งซี้ซะดอก เอายาโพลิดอนให้สะแตกแดกปอดเด้ ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ หุบปากหุบคำมาตั้งแต่พู้นล่ะ บ่จ่มมาตั้งแต่พู้นล่ะยาย ย้านกินโพลิดอนข่อยคือจั่งใดฮือบุ บัดทีนี้ยายเอ้ย บัดทีนี้ผัวข่อยก็บ่อยู่ ข่อยก็อยู่กับแม่ย่า ได้การซั้นตั๊วเนาะ ได้การแนวใดว่าซั้นติ อันเฮือนเพิ่นข้างๆ เพิ่นก็เป็นการเป็นงาน อันเพิ่นก็เปิดเสียงเครื่องเสียง อันเครื่องเสียงก็กบพอดี พอดีซะเด้แม่ใหญ่ อันข่อยเฮ็ดหยังอยู่เฮือนอยู่ซานก็บ่มีผู้ใดฮู้ผู้ใดเห็นนำดอก เพราะว่าเพิ่นไปงานเบิด บัดทีนี้เขาเปิดเสียงขึ้นแฮงๆ แม่นบ่ ข่อยก็แล่นเข้าไปในบ้านพู้นล่ะแม่ใหญ่ ไปแล่นเอาอิหยังว่าซั้นติ ไปแล่นเอาถ้วยเอาชามของแม่ใหญ่นั่นล่ะ เป็นจานกระเบื้อง เป็นถ้วยกระเบื้อง ข่อยก็แม่งดึกใส่กำแพงโลดแหล้ว เวลาผัวกลับมาจะหาว่าย่านั่นเป็นคนเฮ็ดเป็นคนทำ เสื้อใดดีผืนใดงาม ข่อยเอามาสีกมาเฮ็ดเบิด เอามาเช็ดขี้กงขี้ไก่ ขี้ไก่บ่ขี้ ข่อยก็ไล่แม่นเข้าในเฮือนพู้นล่ะ ไปขี้ให้ข่อยซั้นนะว่าซั้นติ เป็นจั่งซี้ล่ะแม่ใหญ่เอ้ย เพิ่นจำไว้เด้อ ผู้ใดเอาไผมาลงเฮือน ส่ำเอาห่ามาลงเฮือน แต่ว่าคันย่าบ่ดี ก็ส่ำว่าไผเป็นเทวดา ไผคุ้มครองย่าก็มีเด้แม่ใหญ่ อย่าไปคิดแต่ว่าแม่ย่าคุ้มครองลูกสะใภ้เด้อ แต่ว่าอย่าไปปากดีกับเขาเด้อ ตราบใดที่เจ้าของได้ใช้เงินนำเขาอยู่ อย่าไปปากดีใส่เขาเด้อแม่ใหญ่เด้อ เพราะแต่ว่าส่ำนั้นข้อยสินั่งถ่าผัวเจ้าของกลับบ้านเบิ่งก่อนนะ โส ปะนะ มานะโว ฝ่ายว่านายมานพ นับแต่ได้ภรรยาเขาตั้งหน้าทำแต่งาน เมื่อเสร็จการกลับจากนาถึงเคหาที่เคยอยู่ ใจหดหู่เมื่อยามมองเห็นข้าวของกระจัดกระจาย จึงพูดขู่ภรรยาขึ้นมาว่า กรรณิการ์ กรรณิการ์ โอ้ย บัดใดแทกนึกมาตั้งแต่เสียงผู้ใดสะดอกยาย เสียงอ้ายมโนด เสียงอ้ายมโนด อันว่าจังได๋ค่ะคุณพี่ เจ้ามาพี้ดู เจ้าเห็นบ่เนี่ย อีหยัง แม่นหยัง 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 แม่นหยังเดี๋ยวนี้อ้าย ซะซะอย่างเต็มฮกเหียเต็มเฮียนอยู่เนี่ย ถ้วยชามน้ำประกอบหยังคือสะออกมาจังซี่ อ้ายเอ้ย นั่งใจเย็นๆ ซะก่อน ข้อยสิอธิบายให้เจ้าฟังเด้อ ฟังเด้อพี่ ฟังเด้อ ว่าจังได๋ กรรณิการ์เก็บยังมือสู้หญ้าบ่มีไหว คำแนวใดแล้วก็ถิ่นแล้วก็โยนแล้วก็ขว้าง แม่เจ้าน่ะตั๋วเป็นผู้เฮ็ด กรรณิการ์เก็บแล้วเก็บอีก เมี้ยนแล้วเมี้ยนอีก เมียเจ้าน่ะเกลี้ยนแล้วเมี้ยนอีกอยู่เด้พี่ คนตาบอดหยังสิมาเฮ็ด มีแต่หมาติ หมาสติจะเฮ็ด เอาก็แม่นหมาล่ะ หมาตาบอดนั่นล่ะ มันเป็นผู้เฮ็ดนั่นน่ะ เอ้า เจ้าก็เบิ่งแหน่เปียง ถ้วยชามน้ำมาก่อนอันใด คนตาดีเขาสามารถสิเฮ็ด ก็แม่นคนตาบอดนั่นตั๋ว เป็นผู้เฮ็ดผู้ทำ โอ้ อันลาวบ่ฮักบ่มักกรรณิการ์แต่ใดผัดใด โอ้ ลาวก็เลยหาเรื่องกันเรื่องแกล้งกรรณิการ์ กรรณิการ์เก็บแล้วเก็บอีก เมี้ยนแล้วเมี้ยนอีก ตะลิโตน ตะลิโตน คือหยังนี่ตั๋วพี่ ว่าจังซั่น พี่ก็ด่าคนผิดตั๋วซั่น อันเจ้าก็ด่าคนผิดแล้ว เขาเจ้าสิไปด่าแม่เจ้าพุ้นตั๋ว สิมาด่ากรรณิการ์ได้จังได๋เนาะ เจ้าบ่แม่นคนเฮ็ด สรุปแบบแม่อ้ายเป็นผู้เฮ็ด เออ ก็แม่มึงนั่นล่ะ อก ก็แม่เจ้านั่นล่ะ เอา ก็จังซั่น เจ้านั่งอยู่ซื่อๆ ซั่นน่ะ จ้า แม่ แม่ตุ๊ อีหยัง ปวด ถ้าเปลี่ยนเสียงหวาน บ่ฮู้ว่าเจ้าของเฮ็ดอีหยังไว้ สิให้กูเปลี่ยนเสียงได้ กูเสียงนี่ตาพัดใดเนาะ ปวด กูเป็นซุ่มเว้าพื้น พอสิเปลี่ยนสองเสียง เบียปากเบียคอเดี๋ยวนี้ อันมีหยัง มีเรื่องหยังเนาะล่ะเอ้ย เจ้าอย่ามาทำเป็นบ่ฮู้เรื่องฮู้ราวเถาะแม่ เจ้าเห็นบ่เนี่ย ถ้วยชาม เห็นจังใด น้ำปักกวาด คนตาบอดสิไปเห็นหยังได้ หาเว้า ตัดสินเจ้าของนุ่งอยู่กับหม่องยังบ่เห็นอยู่ ก็ย้อนเจ้าบ่เห็นนั่นล่ะ เจ้าก็เลยสะออกมาแม่นบ่เนี่ย ถ้วยกระโถนน้ำหมากอิหยังเนี่ย ทั้งถ้วยทั้งชามนี่แม่นเจ้าแม่นบ่เฮ็ดนั่นน่ะ เจ้าเฮ็ดไปเพื่อหยัง ข้อยถามเจ้าดู อยู่ซื่อๆ ก็เขียนเอาเทิงบ่เป็นติเดี๋ยวนี้ แม่บ่เห็น แม่บ่ฮู้ดอกหล่า สรรพสิ่งมวลของต้องแม่นนางกรรณิการ์ผู้ตาดี ผู้กระทำสันตัวเท้า ของอยู่ในเฮือนนี่แล้ว มีแต่แม่หามา คดีสิถิ่มของเจ้าของ มันก็เอิ้นบ้าตัวละคำ แม่บ่เห็นดอก แม่ได้ยินแต่เสียงแทงเท ก็นึกว่าแม่นไก่ ไล่แล้วมันบ่ไป ก็จักสิว่าจังใด ก็นั่งฟังอยู่นี่ล่ะ จักว่ามันหยังล่ะ ซั่นเด้ แม่บ่เห็นดอกหล่า โอ้ย อย่ามาเว้าคือหลายเถาะ ก็แม่นเจ้านั่นล่ะเฮ็ดน่ะ แม่นบ่กรรณิการ์ คันว่าแม่นเจ้า คันว่าแม่นแม่เฮ็ดแล้วแม่นสิเจ้านั่นล่ะเฮ็ด สิแม่นกรรณิการ์ได้จังได๋ กินกับปากจ่า กินกับท้องกันแล้วเอาแต่เปียงงา สิมาโทษผู้เขาตาดีจังได๋ ก็บ่ฮักบ่มักกรรณิการ์ ก็บ่ว่าสันใดดอก เป็นหาคือเรื่องกันเรื่องแกล้งกรรณิการ์คักน้อคักแน่แท้ โอ้ กรรณิการ์บ่ดีหม่องใด หาข้าวสู่น้ำสู่กินสู่มื้อนี้ก็ย้อนว่ากรรณิการ์นี่ตั๋ว ยังบ่ฮู้บุญฮู้คุณอยู่ติย่า ปานมึงฮักกูอีนี่ แม่นแท้ๆ ล่ะแม่ จังได๋ก็แม่นเจ้าเฮ็ดแท้ๆ ล่ะ เจ้าน่ะบ่มักเขามาแต่ใดแต่ไรอยู่แล้ว แม่น ตั้งแต่มื้อที่ไปหาเขาแล้วแม่ ใช่ แม่ เจ้าบ่พาข่อยฮอดไป มันบ่ฮักแม่คือกัน สูกับเมียพร้อมกันก็บ่ซังคิดเบิ่งเนาะหล่า แม่จังได๋สิไปหาเฮ็ดแนวจังซั้น ผู้เฒ่าอายุหลายผู้แฮงแล้ว เดี๋ยวตั้งแต่ตายทนตัว เซาๆ อย่าเว้า อย่ามาเว้า เก็บเอาเมี้ยนเอาเดี๋ยวนี้ เก็บแม่ บัดนี้ มารดาแก้วได้ยินคำลูกชายกล่าว จังแม่นเจ็บปวดร้าว โพปันพร่ำใส่หนอง ลาคอยเห็นบ่พี่น้องลูกชาย น้ำนาตู ฝนจังไหนกะบ่สาดบานจนคมปี ยืนเอาแม่ๆ อย่าไปนั่งแหม ยืนเอาเด้อ สร้างบ้านใจเด้อ ใจดี มาลงคาบกะกุมงอกงอกถือเก้าตอน หลอดบ่มีบนเว้าโตน้อยละจ้อยผอม เห็นหลวงจ้อยพร่ำพร่ำคำเมียโซบ่ต้องตึก จึงเกิดคือคอยใน มนต์กรรมอยู่ในบ้านนำ สงสารเด้อ สงสารตัวตาบอดบอด ถืกเขาย้อนผิด ตัวลูกเจ้าของมันกะพอส่ำนั้น ได้มีแล้วบัดเสือแต่เมียนะ นี่ละนอกมันว่าเป็นตอนขายดีก็ตอนบก ฮู้เมื่อว่าทำผิด และคำน้อยบ่ไต่ตอง ควรเขตควรสิพาที่ตานนัก หากมาลงกูมาบ้าน บ่ลอนจากที่ใคร เมายศกะลืมกาย เมาลืมกาย ลืมแก่เฒ่าคำเว้าเก่าพอดีนะ เมาความยากเจ็บเลือดเลี้ยง ถึงสิผู้ประสบเห็น เว้นอีหยังขันน้อง ยังคอยพอ นำให้บอดคอยเรื่องเครื่องหัวใจ เครียดให้ยา เครียดให้ยา โอ้ย จั่งแม่นเสียน้ำตา แต่ละวันแต่ละมื้อตาบอดเบื้อง บ่มีหม่องสิสวงหาย และยืนตาเสียงลูกชาย เว้ากูบ่ถูกคาง ปันโดนละสอดเพลงดวงใจนี่ กล่าวพรสะอ่อนอูนะ มาโอนกับแข็งแก่ บ่จำฟังมันนอน มีแต่เว้าแล้วหาย หูของเจ้าก็มีอยู่ ตาก็มีอยู่พร้อม บ่ยอมสิ้นกันเบิ่งเลี้ยง จั่งแม่นสัวแท้แท้ เหลียวเห็นมีกลายเป็นหมา เมาตัณหาแล้วลืมคุณ บ่เทิดทูนกันละคุณยอง มโนโพจน จนถึงหม่องให้ลอกตอง จนถึงที่ยาสามีเตหาย เอาความปายไปเนี่ย เหลือใจเดิม เหลือลูกน้อย อาศัยเพิ่มบัดกิน แม่นี่ฮักปันเต็ง เองปันตา แม่นดาตีกับเพียงปล่อย หามอะไรจมความเดียว ให้เป็นคือคอย คือลูกจ้อยเขานะ บ่กินข้าวกะว่า คิดเบิ่งดูพวกหมู่เจ้า มันเส้นเศร้ากันส่ำใด ไปทางใดกะบ่ได้ ฮอดตาบ่หุงเห็นหน มาน้องเอ้ย ฟังแมวก่อนเท้า มีบ่ได้กันก่อเรื่อง สาปะเสียมหนของต้องแม่นกันนิกากูติก โอ้ย ทำเรื่อง แต่ว่ามีบ่เถียงดอกเขา สุดแต่ก็ลูกสิบ่ มีแต่ไห้ก็น้ำตา อยู่สุข อยู่สุขมือ บ่มีมือ เป็นสวงเอ็นลูกคำ เดินนาง มานพเอ้ย แม่บ่ได้เห็น แม่บ่ได้ฮู้ดอก สรรพสิ่งมนต์ของต้องแม่นางกนิกาผู้ที่คอยทำเรื่อง แต่ว่าแม่บ่เถียงพวกเจ้าดอกหลา สิว่าจั่งใดก็ว่าโลด แต่ว่าแม่บ่ได้เฮ็ดอีหลีเด้ครับ อย่ามาหาเว้าเถาะ แม่นเจ้านั่นล่ะเฮ็ดอยู่นั่นน่ะ คนตาดีเขาสามารถสิไปเฮ็ดจั่งใดก็แม่นเจ้านี่ล่ะแม่ แม่นบ่กนิกาเจ้าว่า เศร้า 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 เทิงแม่เทิงลูกนั่นล่ะ บ่เป็นหยังดอกพี่ กนิกาสิเก็บสิปัดสิกวาดสิเมี้ยนให้เอาดอก แต่ถ้ามีเทื่อหน้ากนิกาบ่เก็บบ่ปัดบ่กวาดให้เมี้ยนเป็นเด็ดๆ ขาดเด้ออ้ายมานพเด้อ ฟังเด็ดมันโลด เห็นบ่น่ะ เขาดีปานใดน่ะแม่ ขนาดเจ้าเป็นคนเฮ็ดกระดอกเขาก็ยังเก็บให้ เจ้าคิดเบิ่งโลด เมียสูมันดีก็แม่ 12 สิงหาไหว้เมีย ปีหน้าหามาไหว้กู เศร้า บ่เป็นหยังดอก กนิกาสิเมี้ยนเอาดอก สาปนกนิกา ฝ่ายว่ากนิกาหญิงมาร ก็เก็บเอาข้าวของที่ตนทิ้งกระจัดกระจายอยู่ต่อมาหลายครั้งหลายหน จนสามีปักใจว่าแม่ของตนเป็นคนทำ เอกทิวสัง คันอยู่มาณวันหนึ่ง โอกาสดีจึงไปนากับสามี โอกาสดีจึงปรึกษากับสามีของตนออกไปว่า อ้ายมานพ อันแม่เฮ็ดอยู่หยัง อยู่ใต้เถียงนา เอาขึ้นมาเถียงนาเบิ่งจักบาดเบิ่งกันนะ เอา ว่าจั่งใดล่ะกนิกา มีหยังน้อ คือได้เอิ้นอ้ายขึ้นมาพี้น้อ จั่งซี้ จั่งใด ข้อยมีเรื่องสิปรึกษาเจ้าซั่นเด้พี่ ปรึกษาหยังล่ะ ฟังดีๆ เด้อ ความในอกในใจของกนิกามีเรื่องเดียวเท่านั้น กนิกาอุกใจล้นแฮงอยู่ด้นแฮงซังหญ้า เอา แนวเลี้ยงหญ้านั่นเสียตา กนิกาเลี้ยงยากฮ้าย เฮาปาถิ่มปล่อยกันคือสิดีแท้ อันแม่เจ้าน่ะบ่เฮ็ดบ่สร้างอีหยัง เว้าตั้งแต่พื้นลูกพื้นเต้าให้ผู้อื่นฟัง ข้อยสมาเบื่อหนังหน้าแม่เจ้าคักแท้ คันมันเป็นจั่งซี้มันอยู่นำกันบ่ได้เด้ ข้อยว่านั่นน่ะ อ้ายมานพ โอ้ อย่าว่าจั่งซั้นเถาะล่ะ กนิกา แม่ลาวก็เฒ่าทั้งตาบอดบ่เห็นหน อีกบ่โดนลาวก็ตาย ให้ข้อยทนเอาไว้แม่นจั่งใด ลาวก็บ่ม่อมมื้อนี้มื้ออื่นดอกนะหล่า ทนเอาจั่งซั้นบ่ได้บ่ เศร้า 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 เศร้าเลย พอส่ำนี้ เอาจั่งซี้อ้ายมานพ เอาจั่งใด ข้อยสิเสนอให้เจ้าเพียงสองข้อเด้อ เจ้าคิดดีๆ เจ้าฟังดีๆ ข้อที่หนึ่ง คันเจ้ายังฮักยังมักกนิกา กลับไปบ้านไปล่อย่าฆ่าตายถิ่มซะเด้อพี่ ข้อที่สอง คันเจ้าบ่ฮักบ่มักกนิกาแล้ว กนิกาสิหนีออกจากเจ้าไปอยู่นำญาติด่านไปแดงของกนิกาดอก เอาแม่น่ะเด้อเป็นเมียกนิกาสิหนีดอกพี่ เอา สั่งว่าแท้ โอ้ย คือสมาคิดหนักคิดหลายแท้น้อ แม่ใหญ่เอ้ย เอาเมียให้ฆ่าแม่ คันเลือกแม่ให้ปะเมียถิ่ม เพิ่นนะ แต่ว่าอันแม่นี่ลาวก็เฒ่าแล้วเนาะ บ่ทันโดนลาวก็ตาย แม่นเดี๋ยวลาวก็ตาย แต่ว่ากรรณิการ์นี่ยังสาวอยู่เด้ บ่ตายง่ายดอก อยู่นำเฮาไปตั้งโดน บัดนี้แฮ่งนา เป็นจั่งใดแล้วพี่น้อง ผู้ฟังเรื่องนิทานหลัง แม่นได้ฟังกรรณิการ์เอ่ยเสนอนั้นหรือบ่นะ คำเสนอมีเพียงขอ เอาแต่ตายบ่เอาอื่น คันแม่นฆ่าคนอื่นกะสิไคอยู่บ้างดอกทางแก้ โพดสิหลายนะ จั่งแม่นอุกข้อยฮ้าย จักสิเฮ็ดจั่งใดดี แสนเต็มที่เหลือประมาณ อ่านดูบ่เห็นฮู้ ตอนนี้มานพลาผู้ผัวแพงนั่งกอดเขา นับบาดหนักบ่มีเบา ได้แต่อึมครึมหน้า เลยสิบ้าเหงาหรือดีนะ เต็มที่ได้หานี่ ปานไฟจี่เนาะดวงจิตมืดสนิท บ่เห็นทางย่างไปบ่เถิงหม้อง ได้แต่ตองแล้วกะยำ เมิดผิดคำแล้วกะเคลียร์ระหว่างแม่กับเมีย ตัดสินใจยังบ่ได้ เพราะปานไม้ดอกทับคอนะ จั่งแม่นยากกะดอ บ่ฮู้ฮ้อมสิตัดสิน ยินดีดอมทั้งสองทาง ให้ฮักหอมทั้งสองกำนา คันสิจำใจฆ่ามารดาตน ย้านคนซาคนสิว่าใจหมา ฮักเมียหลายกว่าฮักแม่กะคงแย่นา ถืกเว้ายันนั่นดอกนา ศรัทธาเอ้ย โอ้ย นั่นนอน กรรณิการ์เอ้ย พี่นี่ตัดสินใจทั้งสองข้าง บ่ไล่วางทั้งสองฝ่าย เมียก็บ่ให้หนี แม่ก็บ่ให้ตาย คันอาสารับเลี้ยงทั้งสองกำให้เกิ่งกัน กรรณิการ์ก็บ่ต้องหนีดอก แม่ก็บ่ต้องฆ่า ฮอดมื้อลาวสิตายเองดอกหล่า ลาวก็เฒ่าแก่แล้ว ตาแฮ่งบอดอีกซ้ำ ลาวอยู่บ่โดนดอกหล่า อันเซาโลด คันเจ้าบ่ฆ่าทางมารดาข้อยสิต่าว อันบ่าวไทไกเพิ่นสิท่า เอาบ่าวไทไกเพิ่นสิคอย อันซาดมาป๋าผัวบ่มีลูกน้อย ข้อยก็ส่ำเป็นสาวผิวก็ขาวอยู่คือเดิม บ่ด่างดำจักหม่อง ลองดูแม่ มีเมียซ้อนกับเมียหนีอยู่นำ แม่อันใดดีแท้ๆ เอาลองเว้าเบิ่งก่อนนะ หม้อเมียกับหม้อแม่น่ะ จิสิเลือกเอาอันใด เดี๋ยวนี้คนเพ มาเว้ายากตายมันแท้ผัวนี่แม่เฮ้อ อ๋อ เมีย เออ เลือกเอาโลด หม้อเมียกับหม้อแม่น่ะ เจ้าสิเลือกอันใด มาเลือกยาก เลือกซ่าแท้ หม้อเมีย หม้อแม่ เออ หม้อเมีย หม้อแม่ หม้อเมีย ไปกันเด้อพี่ โอ้ ลา ลาลา ตกเมียล่ะ ตกเมีย อ้ายนับเบิ่งแล้ว ตกเมียล่ะ ตกเมีย แม่นจ้า จ้า เลือกเมียจ้า คุณแม่สุธิรักษ์จ้า เออ ให้มันได้จั่งสิ ให้มันถืกใจข้อย มันผิดใจผู้อื่นเนี่ย สิมาโทษแต่เจ้าของ ผู้อื่นสิผิดเป็นจักเทื่อติ บัดทีนี้ล่ะ คันว่าจั่งซั่นนี่ พี่สิแต่งตามใจเฮ็ดจั่งใด สิพี่เอาเบิด ลองแนะนำพี่ชายบ้าง นางสิให้พี่ฆ่าเทวดากะสินำ ขอให้แนะวิธีทำเฮ็ดจั่งใด บัดสิฆ่าบอกมาแม่ พี่รับรอง บอกวิธีมาเบิ่งก่อนนั่นล่ะ สิให้อ้ายเฮ็ดจั่งใด มันสิบ่ติดคุกติดตาราง มันสิบ่บาป ซั่นติล่ะ มันเด้ เสียดายแท้ เสียดายข้อยมาเป็นลูกไพร่บ้านเจ้าเถอะพี่ ภาษาฆ่าย่าซื่อๆ ข้อยคิดตั้งแต่ก้าวขาแม่นามสกุลแม่เจ้าแต่พอแฮงแล้ว จั่งซี้ เสนอให้เจ้าเพียงข้อเดียวเด้อ อ้ายมานพเด้อ ให้เจ้ากลับบ้านกลับซอง ไปบอกกับแม่เจ้าของม่วนๆ เด้อ อ้ายมานพเด้อ บอกว่าแม่ครับ ผมสิพาไปเยี่ยมญาติทางด่านไปแดน จากกันเหินนานโดนบ่ทันหวนเห็นฮู้ ซุมวงคณะเสื้อของเฮาอยู่ไปด่าน จักเกินเหินโน่นนั่น จักว่าตาย จักว่ายัง ข้อยสิพาเจ้า เจ้าไปบ่แม่ พอลาวตกลงปลงใจซั่นนั้นแล้ว เจ้าก็ล้อลาวขึ้นเกวียน ขับไปทางพุ้นเด้อพี่เด้อ คือสิไปไกลแท้ ไปทางผาพบรักพุ้นล่ะ ไปทางพุ้นเด้อพี่เด้อ จ้า ผีบ่ท่องคนบ่เที่ยวพุ้นล่ะ พอไปฮอดวางหัน หมู่โจร 500 600 เขาปล้นกันดูๆ นั่น เจ้าก็บอกว่า แม่ครับ หยุดเกวียนก่อนเด้อ ผมปวดหนักปวดเบา ซั่นตั๊วเนาะ พอแต่ว่าเมียเจ้าอนุญาตไปแล้ว เสร็จสรรพปึ๊บแม่นบ่ เจ้าก็ห่างไปจัก 5 นาที 10 นาที เจ้าถือค้อนมานำเด้ออ้ายเด้อ โอ้ เอาค้อนมานำ เออ พอมาฮอดหน้าแม่เจ้าของ เอาค้อนซี้หน้าเลย เออ ซี้หน้า กระทำท่าปลอมเด้อบัดนี้ ปลอมเสียงเด้อบัดนี้ ปลอมจังใดอะ เอ้า โอ้ย เฮ็ดจังใด ปลอมเสียงเป็นโจรแหม จักละเนาะ อ้ายก็บ่เคยฆ่าคน อันนี้ เนาะล่ะ โอ้ยเนาะ ถ้ามึงสิไปว่าข้าคือโจร สิว่าจังซี่ติ โอ้ย เพิ่นก็บ่แม่นละเนาะ ให้ว่าจังซี่แหม กัดปลอมเสียงไทยอะแหม หยุดนะ อียายแก่ มึงเป็นใครมาขวางทางมาหาโจรอย่างกูนะ มีโทษถึงตายนะ จะบอกให้ พอแต่ว่าส่ำนั้นอ้ายเอ้ย ง้างไม้ขึ้นฟาดลงแม่งจักสองสามเทื่อก็มับหมาน่ะ ตัวนามสกุลสุดซ่านั่น จะมาแยบยลแท้นะ เอาเดี๋ยวอีกอย่างหนึ่งล่ะ แม่นหยัง บาปมันสิบ่ติดค้อน เอ้ย บ่แม่น บาปมันสิบ่ติดตัวอ้ายไปซะติล่ะ เอ้า มันสิไปติดโตคนได้จังได๋ มันก็ติดค้อนไปพุ้นตั๊ว โอ้ ติดค้อนไป ค้อนแหมเป็นผู้ฆ่าแม่เนาะ โอ้ คนบ่บาป เออ ตำรวจจับบัดนี้ จับไปจับไผบัดนี้ จับไผบัดนี้ ตำรวจจับไผ เอาก็จับค้อนพุ้นตั๊ว โอ้ย สุดยอดในความคิด จังซี่เลย เจ้านี่จิตวิทยาสูงแท้ๆ ยากสิมีคนถ่อ คันจังซั่นเฮามาพากันกลับคืนไปบ้าน ถิ่มการงานไว้ซะก่อน มึงตายแท้อย่างแน่นอนล่ะ อีเฒ่า อีเฒ่าขี้แห้ง ตายแท้ เมื่อทั้งสองปรึกษากันแล้ว จึงพากันรีบกลับบ้านทันที ผ่านราตรีหนึ่งไป ถึงวันใหม่ถึงกำหนดหมาย ฝ่ายลูกชายจึงปรึกษากับผู้เป็นแม่ว่า แม่ แม่ครับ แม่ตุ๊ มีหยัง มีหยังล่ะ คือจังเว้า คือว่าเสียงหวานจ่อยๆ บักหอยไข่กับบ่ปานแท้น้อเนาะ คือจังซี่แม่ มีหยัง คือว่าเดี๋ยวนี้นั่นเจ้าก็เฒ่าแก่แล้ว แก่ตะโดนพอแฮงแล้วล่ะ มีหยังล่ะหั่นบาดนี้ ห่าตายวันตายคืน ส่องบ่เห็นหวนฮู้ เป็นหยังคือเว้าเรื่องนี้น้อ ซุมหมู่วงศาเสื้ออยู่ทางไกลบ้านปลายด่าน จากกันเหิงโดนนาน บ่เคยได้ย่องเยี่ยม สิพาเจ้าเที่ยวไปซั่นดอกแม่ หนีจากอีนางลูกไพร่นายมันปากแข็งหลาย คือสิสำบายเหลือสิว่าจังใด ทั้งเจ้าสิไปนำบ่แม่ ผมละเบื่อ เบื่อ เบื่ออีกันนิกาหลายแม่ มันคือเว้าผิดปกติแท้น้อยายเอ้ย แต่ก่อนมันบ่เคยว่าเมียมันจังเทื่อ บัดนี้มันคือว่าผิดหูผิดหางแท้น้อ หั่นนี่น้อ ว่าเขาเว้าบ่ม่วน จั่งฮู้จักแท้ว่ามันเป็นคนบ่ดี บ่ดีตั๊วแม่ หล่าเอ้ย เว้าพื้นแม่นี่บ่อยากอยู่จักเม็ดเลยล่ะ แม่ก็อยู่ไปอยู่รอวันตายไปซื่อๆ คันเว้าพื้นว่าหนีจากนี่ หนียามใดหนีอยู่นี่แฮงสิดีหลายพุ้นแหล้ว บ่ได้สะออนซอนนำมันซะ สิพาแม่ไปหายามพี่ยามน้อง แม่ก็บ่ได้ไปโดนปีแล้วล่ะ ตั้งแต่พ่อเจ้าตายแม่ก็มาตาบอด แล้วก็จักว่าไผตายไผยังล่ะลูกเอ้ย บ่ได้ถามข่าวคราวกันจักเทื่อ จังซั่นล่ะแม่ สรุปแล้วไปโลดบ่ ไปมื้อนี้โลดบ่แม่ คือจังใด คันสิไปแม่ก็ไป สิพาแม่ไปมื้อใด แต่ว่าสิไปมื้อนี้โลดแล้วแม่ เบื่อมันหลาย ค้านอยู่เบิ่งหน้ามันละ อีกันนิกานั่นเนี่ย อันแม่ขอไปตั้งแต่เจ้ากับแม่เด้อ อันโตมันกับหลานบ่เอาไปเด้อล่ะ บ่ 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 เอาถิ่มมื้อนี้ละ อีผีบ้า อีกันนิกานั่นน่ะ เพราะมันเบิ่งมันเว้าดูโพดจุมื้อซุมื้อ อันมีเรื่องกะนั่นอันนี้มันก็เว้า เห็นบ่ ลูกมันเว้า เห็นบ่นั่น เห็นบ่ หลานก็เว้าดูๆ เด้ คือกันกับแม่มันเด้ เห็นบ่ คือสิบ่ฮู้จักหยังเนาะ ตาลีตน ตามภาษาแม่ อย่าไปหัวซา หัวซา ลูกหลานเป็นจั่งซั้นล่ะ ใครก็มันปึกนางซีเวเด้ หลานข่อย เอาจั่งซั้น บ่เป็นหยังดอกลูกเอ้ย แม่สั่งพี่สั่งน้อง สั่งหมู่พวกบวกวังจักบาทกันเด้อ เอา ก็จั่งซั้น แม่ก็สั่งพุ้นล่ะ สั่งเพิ่นเด้อ หาเทื่อเจ้าบ่ได้กลับมาอีก บ่อย่าว่าจั่งซั้นเถาะเว้ยสู บ่ ก็ไปแล้วไปเลยเนาะ เบื่อมันหลาย บ่กลับมาให้เห็นหน้ามันดอกแม่ เฒ่า เจ้าคือนั่งเหยียดขาซอยลอยคือกันกับอันนั้นแท้ คือยังนางปลาแท้ เออ ปวดขา เออ เหยียดโลด ข่อยถามซื่อๆ ข่อยว่าสิไปยามพี่น้องนี่เฒ่า เจ้าอย่าลืมเด้อ ไปเบิ่งเฮือนให้ข่อยแหน่เด้อ ฮะ ผู้ใดสิฆ่า เอา คือว่าลูกชาย เจ้าสิเอาแม่ไปฆ่าติ โอ้ย คือว่าซั่น บ่แม่น บ่แม่น แม่อย่าไปหาเสีย ลาวเสียลูกชายเจ้านี่เปียง นั่น เขาว่าบ่แม่น บ่แม่นดอกเนาะ ยายเนาะ บ่แม่นเนาะ บ่แม่น เออ นั่น บ่แม่น แม่นบ่ เจ้าจะเว้าข้อยตกใจเลยเถาะเว้ย ข้อยแฮงเป็นขวัญคิงลุกอยู่ดิ เจ้าอย่าลืมเด้อ ไปเบิ่งให้แน่ มันสิมีไก่แม่นี่หั่นกำลังไข่เด้ คันบ่เป็นตาคือเจ้าก็ไปฆ่าสู่หลวงพ่อสันโลดเด้อ ผู้ข้อยกำลังงามๆ ข้อยบ่ให้เจ้าเคี่ยวนำเด้เฒ่า เจ้าต้องไปเบิ่งให้ข้อยนะ เด้อ ไปหดให้แน่เด้อ หาข้อยไปโดนข้อยซังอีปอบนั่นน่ะ แต่ข้อยด่ามันซะเถาะ อีลูกไพร่นั่น สิไปไสคือบ่ได้กลับ เจ้าก็เฮ็ดให้ขนคิงลุก เอาจั่งซั่นล่ะ บ่ยากดอก แม่บอกหมู่บอกพวก บอกวัง บอกพี่บอกน้องไว้แล้ว ไปเฮาล่ะเฮา เมื่อนายมานพกล่าวกับมารดาของตนแล้ว จึงนำเอามารดาไปนั่งบนเกวียน ขับจากเรือนของตนไปถึงกลางไพรที่รกชัฏ เขาจึงหยุดเกวียนเดินวนเวียนอ้อมไปมาแล้วพูดขึ้นออกมาว่า เอา หยุดเฮ็ดหยังล่ะล่ะ เอ้ย หยุดเกวียนเฮ็ดหยังล่ะคำเอ้ย คือว่าปวดหนักปวดเบาซะเด้แม่ ไปกินอีหยังมา จั่งปวดหนักปวดเบา สิมาปวดท้องหยังยามนี้ หม่องนี้มันบ่เป็นหม่องตาจอดเด้ลูกเอ้ย แม่นแม่ตาบอด แม่ก็ฮู้จักอยู่ สมัยก่อนมากับพ่อของเจ้า มันขึ้นโนนแล้วก็มาลงค่อยเดียว มีอุ่มน้ำคลอง และเสียงน้ำมันไหลตามฮ่อง แม่จำได้ หม่องนี้มันเป็นหม่องเขาฆ่าคนตาย โจร 500 เขาเอาคนตาย ซุมตำรวจก็เอาเด็กน้อย ซุมมันบอกบ่ฟังความ มันนั่งย่าง โอ้ย สารพัดสารเพ มันเป็นหม่องบ่ดี ลางบ่ดี หยับไปอีกฟาก บ้านโคกกว้างนี่ ฟากอุ่มหม่องฮกๆ ไปนี่นะ ขึ้นไปหั้นจักหน่อยนะล่ะ แม่ว่าเนาะ หยับไปอีกซะเนาะ โอ้ย บ่มีดอกแม่ อันนั้นมันแต่ก่อนคนเขาเว้ากันซื่อๆ ดอก ตึกปวดหนักปวดเบา แล้วก็มา เฮาก็เดินทางมาไกลพร้อมเด้แม่ งัวมันก็เมื่อยก็ล้า แต่ตัวให้มันพักกินหญ้ากินข้าวกินน้ำซะเป็นหยังจักคราวหนึ่งเนาะ โอ้ พักหญ้า พักอันเกวียน เอางัวกินหญ้าแหน่จักหน่อย ไปตักน้ำมาให้เกวียนแหน่ว่า ที่งัวแหน่ว่าติ แม่น จั่ง เอา คันจั่งซั่นอย่าไปโดนเด้อล่ะเด้อ เออ แม่ที่นั่งถ่าอยู่นี่ โอ้ย ก็ใจบ่ดีเด้ยายเอ้ย มึงตายแท้ละอีเฒ่ามื้อนี้มึง หาค้อนก่อนบัดนี้ ค้อนอยู่ไสเนาะบัดนี้ค้อน ฮะ ไสค้อนอยู่ไสค้อน ทุบเทื่อเดียวให้ตายเด้อแม่ บ่ ไปนอนในดอก ข้อยนอนบ่ฝัน เออ เสียงไผเนาะ มาหัวอยู่ทางนอกนั่นเนาะ เอายาอมบ่ตันบ่ อย่ามาปากดีอียายแก่ อย่ามาปากดีอียายแก่ มึงเป็นใครมานั่งขวางทางโจรอย่างกู นั่น ว่าแล้วโจรอีหลี บัดกูซื้อเลขคือบ่ถืกเด้ ตัวใดก็บ่ถืก ตัวใดก็บ่ถืก มีแต่สุย โอ้ย ลูกโจรเอ้ย ยายมากับลูกยายดอก ยายสิไปเยี่ยมพี่น้องอยู่ทางด่านไปแดน ว่าลูกของยายมันจอดเกวียนไว้ว่าเอาไปหาตักน้ำ ไปหนักไปเบาอยู่ ลูกโจรอยากได้หยังเอาโลดในเกวียน แม่บ่ว่าดอก ยายเป็นคนพิการสายตา บ่เห็นหุงดอกหล่าลูกโจร รีบตวนยายแหน่ บอดไม่บอดมันไม่สำคัญ มันสำคัญตรงที่ว่าแกมากับใคร ฉันจะเอาชีวิตของแกกับพวกที่มากับแกทั้งหมด แกต้องตายภายในวันนี้ อียายแก่ โอ้ย สิพ้อเสียฤกษ์เสียยาม สิเอาถึงล้มถึงตายปานนั้นบ่ สามาตาฝ่ายว่ามารดาของนายมานพ เมื่อประสบโจรร้ายหมายจะฆ่าเอาชีวิต ระลำระลักของชีวาทั้งกลัวลูกยาจะมีภัย จึงร้องกูลูกเอ๋ยอย่ามักอย่ากลับมา วิ่งเข้าป่าไปจะอยู่รอดและปลอดภัย ไอ้โจรร้ายมันจะฆ่าแม่ ตัวเจ้าปลอดภัยก็เพียงพอ ว้ายาย คันว่าแล้วก็คือสิบ่มอมตายดอก ก็สิฮ้องบอก อย่ามาปากดีอียายแก่ ตาย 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 อย่าฆ่ายายโต มานพ มานพเอ้ย หนีไปไกลๆ เด้อล่ะ หนีไป แม่กำลังถืกโจรตีฆ่า อย่ากลับมาเด้อล่ะ แม่ตายแม่บ่ว่าดอก หนีไปไกลๆ เด้อ หนีไป หนีไป เมื่อยายชราถูกโจรตีเละก็สลบล้มก็มีกาละครั้งนั้น โอ้ย ยายเอ้ย ขนาดลาวถืกตีสิตายกะด้อ ลาวก็ยังห่วงลูกชายลาวอยู่ บัดข้อยนั่นนะ ลูกชายแท้ๆ ลาวคือสมากล้าเฮ็ดกับแม่เจ้าของแท้ คือสมาเหลือใจแท้เนาะ บัดนี้เนาะ แม่ แม่ครับ แม่ตุลุนี ขึ้นมาหามานพก่อนแม่ เมื่อนั้นนา มานพฟังนอเสียงเว้า ของมารดาว่ามีก่อน จั่งรีบฟ้าวถิ่มค้อน นั่งลงไหว้ดอกแม่ตน น้ำตาไหลนอเปียกจนปานฝนหลั่งเทตก อกสิพังทลายลง จึงส่งเสียงดอกคือเขา แม่เอ๋ย แม่ลูกนี่พวมทำลายเจ้า เพราะเมียแพงนั้นปั้นเรื่อง จึงได้ทำแบบเสียงเป็นดังโจรผู้ร้าย หมายสิฆ่าแม่เจ้าของ ตีบ่อนใดทั้งผู้แม่กะฮ้องว่าเจ็บปวดเหลือหลาย ห่วงลูกชายของตน ปากตะโกนว่าหนีแม่ ว่าอย่าแวะเข้ามาพี่ บอกว่าหนีลูกหนีพวกจนกล้าพวมฆ่าแม่ ลาคำเอ้ย แม่นี่เฒ่านี่แก่ ให้แม่ตายซะนอลา ให้หนีว่าจากหัวโจรนา ตอนนี้ลูกมิ่งตน สำนึกบาปดอกกรรมมา ที่ได้ทำกับมารดา เลือดกระเด็นเส้นฟง ยากขอบลงอีนางใบ้ ยิ่งจังไรลื่นคำกล่าว ลูกไปเว้าไปเจ้า เมียกะว่าอย่าหนา ผมห่างบ้าดอกลื่นของ ผลที่สุดก็เลยถืกมันยอง ให้นำแม่มาประหาร ทำอาการเป็นคือโจร แอบเสียงสำเนียงเว้า รู้โตนเด้แม่แห่งความแม่แห่งเฒ่า ซ้ำบ่นำปันตาบอด เลยสิจอดตายอยู่ทางกลางดาวดอกป่าไพร อดไว้เด้อแม่เอ๋ย ขอให้อดไว้ อย่าฟ้าวด่วนตายหนี อีกะลีมันยา ลูกบ่เอามันแล้ว กลับคืนเฮือนไปนี่แล้ว สิใส่หัวมันไป ให้มันพ้นจากที่ ลูกนี่ผิดอีหลี เมาเมียลืมแม่เจ้า คือคำเว้าที่แม่เตือนนา ว่าแล้วเลื่อนย่อย เอามือฟาดสวงอก กูสิตกนรกจักกี้กันละนอนี้ อีกาลีจินติกนา ธรรมายาเว้าออดอ้อย เว้าออซอสำอ้อย จนกูหลงเหลี่ยมเล กูเอ้ยสัวหวังว่ามา นา ว่าแล้วให้เกือกกิ่งสังเวชสิ่งที่ตนทำ โพดใจดำโพดใจมา บักอาเอ้ย โพดมึงโง่ แม่ของตัวก็ยังขาด สัวกว่าหมาปวดบ่าบิน น้ำตาไหลนองลิ้น เห็นแม่นอนแน่นิ่ง จึงโจมอุ้มขึ้นใส่เผา เอาน้ำลูบแม่เจ้า หัวใจเหงาเหงาเหลือดี ย้านแม่ตายเป็นผี ปากตะโกนวันคืนนะ แม่เอ๋ย แม่เชิญเจ้าคืนมาเถิด อย่ามาตายอยู่กลางป่า หีบเปล่า ตื่นมืนตา ลูกสิจื่อตอนนี้บ่ทำสวง อีกต่อไปนั้นดอกนา ละแม่ง เออ โอ้ โอ้ โอ้ย นั่นน้อง แม่เอ้ย เชิญเจ้าคืนมาเถิด อย่ามาตายอยู่กลางป่า หีบเปล่าตื่นมืนตา ลูกสิจื่อตอนนี้บ่ทำลายอีกต่อไปดอกแม่ คืนมาหามานพซะก่อนนะแม่ โอ้ย ยายข้อยบ่ทันตาย ตัวนี้ข้อยว่ามันข้อยตายแล้ว โอ้ย เจ็บนำตนนำโตนำคอไปเบิด เอาโลด เอา มานพ เสียงเจ้าติหลา เจ้าคืนมาหยัง แม่คือฮ้องบอกแล้วว่าให้หนีไปไกลๆ กลับคืนมาหยัง โจรภัยมันตีฆ่าแม่ เจ้าเป็นหยังจั่งคืนมา เจ้าบ่ได้ยินเสียงแม่บอกหนีติหลา เจ้าเจ็บเจ้าปวดมันตีหม่องใดเจ้าบ่ บ่ แม่มานพบ่ได้เจ็บปวดหม่องใดดอกแม่ อันที่โจรที่ว่าเจ้าว่านี่ก็แม่นมานพเองนี่ล่ะแม่ อิหยังก็ว่าใหม่กันนะเดี๋ยวนี้ มานพนี่ล่ะแม่ เป็นคนตีเจ้านะแม่ โจรบ่ โจรว่างหั้นแหม บ่ บ่มีโจรดอกแม่ แม่นผมนี่ล่ะ ย้อนผมเชื่อความเมียเชื่อ เอาตีแม่ว่างหั้นผู้ใดคั่นน่ะ กับผมนี่ล่ะ มานพนี่ล่ะแม่ ลูก เอาผู้ใดสั่ง คือยังเฮ็ดได้ เอากระดัดกระดอแท้ ผู้ใดบอกผู้ใดสั่งเจ้าล่ะคำ อีกันนิกาตัวแม่ โอ้ เจ้าฟังความเมีย ครับแม่ ผมสำนึกแล้วแม่ เมียเจ้าสิดีปานใด ใสสิเทียมท่อมารดาไท้หล่าเอ้ย เมียนั่นมันใหญ่มาส่ำใด หัวก็เกิดมา แม่นี่เลี้ยงเจ้าตั้งแต่น้อยจนว่าใหญ่ อยากได้ก็ชีวิตส่ำแม่คนตาบอด คือบ่บอก แม่สิให้ตีให้ฆ่าอยู่เฮือนก็ได้ เพื่อความสุขของลูกนี่แม่บ่ได้คิดเอากำลีกำไรดอก เป็นหยังจั่งมาเสียเอาคักแท้เมียนี่นะ แม่เอ้ย ลูกนี่ผิดไปแล้ว เพราะความเมาคือกิเลส ถืกอีเปรตจ่อยมันเว้ายุยง ลูกนี่ผิดไปแล้วแม่ สิเห็นทางเมียดีกว่าทางแม่ บัดนี้ มารดาเจ้า โอ้ แต่ได้สติฟื้นตา เบิ่งลูก มึนกะมึนบ่ได้ มันตาดนั่นดอกมืดนะ รู้ว่าแก้วมีต้นในขามีจนไม่ปาน เพราะว่าฟังอีหญิงมันสะใภ้นางผู้ใจบาง หยาดน้ำตามันนาไทยไหลไหลลงจนอาสู เอามืองุมหน้าให้ จั่งทำได้แต่ลูกเป็นนะ แม่บ่ฮู้ว่าเจ้าแกล้งเสียงเปลี่ยนมาเป็นโจร บ่หลุดโตน มันดาที่บอดตาสอง ำเอ้ย เพียงแต่เอาใจเมียนั้นนะ ผิดหรือตัวเจ้าบ่ ลูกคำเอ้ย นี่ติหนอเจ้าแทนคุณ ตอบสนองเมียเจ้าโดยสันขวานดอกทัน นี่ติแนวเทศตอบบุญแทนคุณ อีเฒ่าตาบอดเลี้ยงมาแต่น้อย เอาค้อนนี่ติตอบแทนคุณกู กูเฮ็ดหยังบ่ได้ ข้าวข้าเอาให้มากูเฒ่าก็ได้ แม่ครับ ผมสำนึกผิดแล้วแม่ ผมขอโทษหลายๆ แม่ โอ้ย มาสร้างคิดตื่น ตื่นบก กวางย่านสัวเป็นอ้อยใส่มุสา วงคณะนบโอสิพาพยายาม สังบ่อายย้ำเทวาไทยกลางคงคอยสิโยโส มาข้าแม่อยู่กลางป่ากลางดง ทำเป็นโจรโหดเหี้ยม บ่เกียมเก๊าเบิ่งกำบาล สร้างหน้ามึนหน้าด้าน บ่ต้องอ่านและหวนคิด ควรบ่ควรบ่จักคิด เชื่ออีหยังแต่เมียแท้ คิดแน่แม่ลูกไห้ลา แม่ของเจ้าเป็นหมา เลยแม่เจ้าเป็นไก่ เมียเจ้าสิดีจักปานใด ยังสิเปรียบเท่าเมียใด มันดาดให้แม่เจ้าของ มาแล้วทำ เห็นคอกมาเรียกเทียมห่าง ปริเวทธนกิจ คิดเห็นเขาเตตา ดีได้บำเพ็ญบุญแก่ เลี้ยงมันโตเจริญแล้ว เอาเมียมาไว้ทักคน ยังไปเสียค่าลงของเมีย กว่าเมียเลี้ยง บ่เกียมเก่าละปึงกะบาลนะ สร้างเหตุแปลกเมืองเปียกมัน บ่นั้นท่านบ่เคยสอน บ่คำนอนดูคักก่อนสิลงมือลำ ลูกบุญธรรมขอบมากยังใครบาง ลูกขอบมากใครเสียทั้งข้าเมีย ยังบ่ข้าอยู่บ้าน มาข้าเทอยู่ป่าดง มานบข้ามีสาให้เมียน อย่าได้จงในขวางตา ข้าแม่สาคำเพียน อย่าจงแข้งเหลือไว้ ข้าไว้ไว้ข้าเดียวนี้ แม่บ่มีความดีสุดแล้วลูก ข้ามีสาเลี้ยง เพียงข้าวเพียงปลา เลี้ยงหมูหมาไข่กว่าดี ให้ตีข้าอย่าจงเพียง สาธุเด้อเทพเจ้า ผู้เจ้าตาส่องแจ้ง จงมาช่วยเป็นสักขี ผู้ข้าเป็นใหญ่ตูโลนีตาบอด ที่ขอปลีชีวิต ให้แก่ลูกให้ด้วยกายเนื้อ มันเสื่อมเมียกลัวเสื่อขา สั่งมันดาหักเมียไม่หมด วิตใกล้ใจ มอบให้ลูกเขาคิดหา เจ้าฟ้าจงช่วยดู เหลือใจดี เสือว่าลูกบ่ฮู้แม่นขึ้นอยู่ก็คือตาย แดงสุดตายแต่ยังดี ที่สวงข้างนี้กันไปบ้างนะ มันตาฟองตาฟางใจคือมา สร้างบ่สร้างให้ได้ยินยาวแบบอย่างเด้อพี่น้อง ให้เห็นหัวดอกเบี้ยเขา แฮงเว้าไปกัดแฮงเศร้า หัวใจบุญกันไว้หนัก โอ้ย พ่อแม่ฮักบุตราสุดที่รัก แม่นจังใดบ่มีแล้ว พ่อมีเลี้ยงลูกได้จนกึดบอกกับอู เตวบุตรเพียรมารดา ตอบพระคุณนั้นมีน้อย จบสนทนเพียงถอย มันดังน้อยจากแม่ใหญ่เอ้ย คงสิเป็นเรื่องราว คงเป็นกรรมตั้งแต่จีนะมาจีดอกไม้ทั้งนะ โอ้ย มันดายอมอภัยให้ ลูกตนสำนึกบาป คงสิทราบทุกคนนา มันดานั้นบอกแม่นไผ เสียงมันดาฮ้องฮ่ำไห้ก้องเป้า น่าสงสารจังแม่นมีบุตรพล คันลัวจนชาวบ้านน่าสงสารมันดาไทยเหลือมีใสที่จะกล่าว แม่ใหญ่เอ้ย ลูกกับปีกันเคียงเทมาตีข้าแม่เจ้าของนะ เสียงคนสาบเสียงโปย สนองตอบขึ้นกราบแม่ใหญ่เอ้ย ผู้ที่เป็นมารดาก็เลยตายอยู่ต่อมาเข้าคัง แม่นี่ยอมอภัยให้ คันบุตรชายทุกสิ่งอย่าง แต่บาปนั้นก็ยังตามกันบ่สร้าง ตกมาฮอด คันพ่อเจ้าพุทโธเจ้าได้กล่าวนำ นานนท์เกิดเป็นพระโมคคัลลา ลูกของนางโมคคัลลีออกบวช เป็นเอตกถาไฟสาย ก็ยังงมกันบ่ไหว ก่อนสิปรินิพพานนั้นก็ได้ คือจนไหลน้ำทุบตีดอกยายเอ้ย เพิ่นหอหนีตั้งหลายที กะเล่าตีคือเขาเงียบ ท่านกะเลยย้อนอดีตเขา เป็นเพราะหยังแต่ครั้งก่อนเลยฮู้ว่า เศษกรรมตั้งแต่คุณมานำทานดอกสองพัน ในที่สุดเพิ่นกะเลยยอมให้โจรทุบตีกาย ร่างกายบุญแม่ใหญ่เอ้ย นี่ละเป็นบาปบุญของไผเฮ็ดผู้นั้นก็ได้ ให้จำไว้ แม่ก็อยู่ เด้อนาง อันนั้นก็เป็นอันว่า จบลงเซิ่งเทศน์เรื่องบุพกรรมพระโมคคัลลา เรื่องนี้เกิดขึ้นก่อนศาสนาพุทธพระโคดมของพวกเฮาสิเกิดขึ้นโดนย้อนกล่าวไป นายมานพนี่ได้ตีแม่ คือล่อแม่ไปฆ่า ล่อแม่ตาบอดไปตี ถึงแต่สิบ่ตายตอนนั้น แต่ว่าลาวมาตายทีหลังก็เป็นย้อนมานพคือเก่า เพราะว่าผู้เฒ่านี่ถูกตีจั่งใดก็ชอกช้ำ ร่างกายทางในก็บวบช้ำไป ได้มาตาย แต่ว่าตายนั้นได้ไปเกิดอยู่ชาติใดก็ตามซัง สิไปเกิดอีกอยู่ 500 ชาติก็ถูกตีตาย คือคล้ายกับว่าเป็นตายโหงแหม ถูกตายโหงอยู่จั่งซี้ 500 ชาติ ได้ลงนรกอเวจี หลายกัปหลายกัลป์ พระพุทธเจ้าตรัสรู้ไปแล้ว ในโลกของเฮานี่จั่งว่าจักพระองค์แล้ว เพิ่นก็รับกรรมรับเวรจนพอแฮงแล้ว แต่ว่าก็เพียมาฮอดศาสนาพุทธของพวกเฮา อีพ่อโคดมเพิ่นมาเกิดเป็นนางของโมคคัลลี อยู่ตระกูลโมคคัลลี หรือว่าเป็นพระโมคคัลลา เป็นออกบวชแล้วก็เลยเป็นเอตทัคคะ เป็นสาวกฝ่ายซ้ายขององค์สัมมาสัมพุทธเจ้าที่มีฤทธานุภาพมากที่สุด ว่าเถาะไป ที่เพิ่นยกย่องว่าเป็นผู้ที่มีฤทธิ์มีเดช แต่ปานนั้นเพิ่นก็หนีบ่ม่อมเด้อีแม่ หนีบ่ม่อม บ่ม่อมกรรมของเพิ่น กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม ผู้เฮ็ดอันใดก็ได้นั่น ว่าเถาะไป โจรพวกนี้ โจร 500 เนี่ยนำตีเพิ่น นำฆ่าเพิ่นนี่ แล้วก็ทีแรกเพิ่นก็บ่ได้เบิ่งว่าอิหยัง เป็นสาเหตุใดโจรจั่งมาฆ่า พอแล้ว ท่าทีแรกเพิ่นก็เหาะหนี สิมาฆ่าที่สองเพิ่นก็เหาะหนี บัดนี้เทื่อที่สามเพิ่นก็เลยมานั่งเบิ่งว่า เอ๊ะ มันเป็นอิหยังน้อ โจรพวกนี้ เฮาก็บ่เคยทำผิดกับเขาจักเทื่อ มันเป็นเพราะเหตุใด ก็เลยนั่งใส่ญาณสมาบัติเบิ่ง ก็เลยรู้ว่าสมัยแต่ก่อนปู๊น ย้อนไปไกลๆ อีกนี่ เพิ่นเคยฆ่าแม่ของเพิ่นเสียเมีย เสียเมียคือเรื่องในนิทานแหละ เพิ่นก็ได้มาฆ่าแม่เจ้าของ นี่ แม่ก็อภัยให้อยู่เด้ ผู้ใดเคยฆ่าพ่อฆ่าแม่เฮ็ดให้น้ำตาตกตาออก แม่นเพิ่นว่า เออ บ่ใส่กรรมใส่เวรลูกดอกเลย แต่ว่ากรรมทำหน้าที่คือเก่าเด้ คันพ่อกับแม่หรือผู้ใดที่มีพระคุณก็ได้ว่า สิบาด สิหมาง สิจอง สิเวร มันสิเพิ่มหนักอีกเป็นสองเท่าพุ้นเด้ อันนี้แม่เพิ่นบ่ใส่กรรมใส่เวรของเพิ่น แต่มันก็ยังปานนั้น ก็ยังหนักหนาสากรรจ์ หมู่เฮาสิได้เกิดเป็นคือเพิ่นบ่ล่ะ นี่ล่ะลูกเต้ามันเป็น เพิ่นก็ได้สอนให้เฮาว่า อิหยังก็ตามสร้างพ่อแม่ของเฮาเป็นบุพการีของพวกเรา เอา บัดนี้ยังบ่ทันแล้วเด้ หาพาเข้ามาทางพี้นา เอาเข้ามาทางพี้ ยับเข้ามา เอิ้นลูกเอิ้นเต้าญาติพี่น้องเข้ามาเต้ามาโฮมทางหน้าธรรมะนำกันเด้อ ยับเข้ามา ฝ้ายผูกแขนก็เฮ็ดไว้พอ เอา บ่เป็นหยัง บ่เป็นหยัง เอิ้นผู้เดียวก็ได้ บ่ เอา พ่อเจ้ายับเข้ามา ไต้ธูปขึ้นเด้อ ไต้แล้วก็แจกพี่แจกน้อง อย่าเฟิ่มปักเด้อ เอา ยับเข้ามา เอามาเด้อ ผู้ใดอยู่ข้างในก็ยับมาเด้อ มา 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 เฮาสิบ่ได้เฮ็ดอีกเด้ ผู้ดี มีโอกาส ผู้ดี เฮาจั่งสิได้เฮ็ดอีก เฮาสิมีโอกาสบ่มื้อนี้ ยับเข้ามา ยับเข้ามาเป็นหมู่กันได้ยาย ยับเข้ามา มาอองนั่งอ้อมพาเข้าพี้ละมา ฝ้ายผูกแขนแจกกันผู้ละสามเส้นสามเส้นเด้อ แจกกันไป เออ เตรียมไว้ถ้าผูกเอาบุญเอาคุณของนายหยังเกาะ นายประจักษ์ สุชา ผู้ล่วงเสียหายตายเสียจากไป ให้มารับกองบุญกองกุศล ลูกเต้าเหล่าก็ ญาติสนิทมิตรสหาย ผู้เป็นพ่อเป็นแม่ ได้เฮ็ดให้ในมื้อนี้วันนี้ เออ มื้อนี้ก็บ่เต็มร้อยปานใดดอกแม่ใหญ่ เพราะว่าเป็นหวัด เออ อากาศเปลี่ยนแปลง อ่ะ ยื่นไปทางหลังพุ้นแม่เอื้อย ยื่นไปทางหลังพุ้น ยื่นไปเลย ให้จิพี่น้องเฮาได้เฮ็ดบุญนำกัน ได้กินได้ทานนำกัน จตุปัจจัยเงินทองเตรียมไว้ถ้าผูกนำเด้อ ผู้ละ 10 ผู้ละ 20 ผู้ละ 5 ผู้ละ 100 แล้วแต่ เออ ผูกเอาบุญเอาคุณลาว ฝ้ายผูกแขน พาดใส่แขนให้พระคุณเจ้า จตุปัจจัยใส่ย่ามไปนำ บัดทีนี้ ลาวมีลูกจักคน มีลูกผู้เดียวบ่ สี่ติ เนี่ย อ๋อ ลูกลาวนี่แหม ลูกอ้ายลาวนี่แหม ลูกนายประจักษ์มีบ่ มีผู้เดียวเนาะ เออ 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 เอาอีก อันคุณโยมอยู่ใกล้มันตีฆ้องจักบาดดูบัดนี้ มาเด้อ นายประจักษ์เอ้ย ได้ยินเสียงฆ้อง ก็ให้ด่วนมาทางพี้ พระภูมิเจ้าที่เจ้าทางเจ้าเฮือนเจ้าซาน ก็อนุญาตเด้อ อัญเชิญจิตวิญญาณของร้องเข้ามารับบุญกุศลโมทนาบุญเด้อ นี่ล่ะ เอิ้นจังซี่แหละ อีแม่ยามลูกหลานเอิ้น ยามลูกหลานเอิ้นเป็นกลอนมาว่าจังซี่ล่ะ เพิ่นฮักเพิ่นแพง เพิ่นจำเสียงหมู่เจ้าได้เด้ บัดนี้พนมมือขึ้น ตั้งนะโมสามจบเด้อ ว่าพร้อมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุตเร ปะมาเทนะ ทวารัตตะเย นะกะตัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต กายะกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่พ่อแม่และลูกเมีย และญาติพี่น้องทุกคน เคยล่วงเกิน นายประจักษ์สุดชา ด้วยกายวาจาใจ ขอให้เป็นอโหสิกรรม อย่าได้เป็นบาปเป็นเวร ต่อกันและกันเลย ขอให้พวกข้าพเจ้าทั้งหลาย มีอยู่ดีมีสุข อย่าได้มีเวรต่อกัน ตลอดกาลนานเทอญ เอาอธิษฐานเอา แล้วกับธูปไปส่งไปปักหั้นเด้อ นั่นล่ะ เอาอธิษฐานเอา บอกเพิ่นเอาเด้อ ช่วงนี้ช่วงอธิษฐาน บัดนี้ต่อไปจะแม่นช่วงกินช่วงทาน บัดนี้ขอเชิญท่านสาธุการ ขึ้นพร้อมกัน จะอัญเชิญดวงวิญญาณ ของผู้ตายมารับบุญ ถ้าอยากโกดน้อมบูชา เปล่งวาจา สาธุเถิด อเนกด้วยเดชะคุณปองไพฑูรย์ เปล่งบุญญา น้อมบูชาสาธุการ เมื่อมีพบจุดจูบคนลาวก็คือจะไม่อยากพรากจำต้องห่างอะไรนี้ ลาละเด้อนายประจักษ์สุดชา ขอลามีลูกเมียไป ไม่วันนี้เล็ก นา ต้องจากกัน เมียน้อยเจ้าพาเมียลูกข่อย ยับเข้ามา ข่อยสิเอิ้นสั่ง เมียเอ้ย ยามลูกบ่ยัง เบิดแล้วเด้ บัดนี้ เหลือแต่ฮอยตีนฮอยมือเด้อ เฮ็ดจั่งใดก็บ่ได้ ได้ตายแล้วละมิ่งมอน ข่อยเป็นลูกตายจากจร เมียเอ้ย ให้เจ้าเบิ่งเลขกันเด้อเมียดอน ญาติพี่น้องทุกคนก็คือกัน อย่าสังเกตกันเด้อ ให้มีโทษมีข้อยอย่าเมากัน ให้มันม่วน แม่เจ้าภาพเอ้ย ลูกเจ้าในประจักษ์สุดชอดตายไปนี้ ทดบ่มีดอกหัวไข่นาสวน การค้าขายหงายมือ การค้าขายหงายมือกะบ่มีคือเอานี้ ละมีแต่รอเอาบุญนำเจ้าศรัทธาเฮา พี่น้องเก่าทำบุญกันส่งให้กะจั่งได้กันดังหมาย โยมแม่โอ้ย คันนายประจักษ์ตายไปแล้ว จักไปอยู่ทางใด คันได้ยินเสียงอาตมาได้กล่าววอนวอน เอาบัดนี้ลุกขึ้นผูกแขนพระคุณเจ้าเด้อ เอาลุกเลย เสียง กินทานไปเด้อ สาธุ ฟังให้ดีๆ เสียงของบนกวางบุญนั้นตั้งอยู่ในประจักษ์สุดชาเอ้ย เอ้ย ฟังเด้อ พวกพี่น้องมาฮอมเต้ากันส่วนบุญ ลาสาธุตน จังมาเทพทอนไทย ผู้หูทิพตาใส คันได้ยินเสียงอาตมาได้กล่าววอนวอนเอิ้น ลาชนไปเอิ้นนอกไปโอน เอาวิญญาณนายประจักษ์สุดชอดมาให้นี้ แม่นสิอยู่กำฟากฟ้าแล แจกกำกันฝ่ายใด นายประจักษ์สุดชอย สิอยู่เหนืออยู่ใต้แกมไฮ่นาสวน เมียและแม่ญาติพี่น้อง ขอเชิญชวนมาลา ส่วนกองบุญกันอยู่เฮือนวันนี้ หากว่ามีแนวผิดข้อง มองหัวใจเจ้าดามเทื่อ เคยเสียสติดามครั้ง อภัยบางบัดพูดจา เจ้าจะได้โกรธกล้า ถือว่าเรื่องของมนุษย์เด้อ นายประจักษ์ เมื่อที่สุดกระจ่างหาย อย่านายสังเมียกับแม่แบบขังของ ขอแต่วิญญาณเจ้ามาไว้ไว้ อย่าซอยอยู่ คันเจ้ามาฮอด อย่าสักหาผาลาน มาฮอดป่าหิมพานต์ อย่ามีนิ้วกีดกันตันหน้าบ่อนยางเดินนะ ท่านได้ยินเสียงอาตมาเอิ้น เสียง มาเด้อ ดวงวิญญาณเอ้ย มารับกองบุญกองกุศลเจ้าเด้อ ผู้เป็นเมีย ผู้เป็นพ่อ ผู้เป็นแม่เฮ็ดให้แล้วเด้อ อ้ายเอ้ย ว่าบ่ดง รับมาบุญไปจำ โยมกี่บ้าน ท่านผู้ใหญ่เด้อ นายประจักษ์เด้อ ต้องได้ขึ้นพาไป เมืองสวรรค์อยู่ฟ้า ไปมองหน้ากันเบิ่งดาว คิดบาดในชาตินี้ ในเกิดความสกุลโกกเตพญากำเกินโยโยกเจ้าจากนี้ไปแล้ว ให้ไปดอกแก้วสวรรค์ทองเป็นหม่องอยู่ ให้ไปเด้อสันฟ้า ให้บุญโยเวลาซอยสู้ โอ้ เดิมนา สาธุ ท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ